จ๋งดีนะ เฮาจับไปเสียงคนฮ้องได้นะ เฮาก็จะได้หมดอะ มันแตกต่างกั๋นน้อยเดียวนะ หมดแล้วเนาะ อ๋อ หมดแล้วนะเจ้า ผู้ฟังช่วงของไทยเลยหมดแล้ว ต่อไปเป๋นก๋าน ประชาสัมพันธ์เนาะ ประชาสัมพันธ์ เอาพระอาจารย์นิพนธ์มาแล้ว ครับผม กราบถวายความเคารพพระอาจารย์ครับผม จิตนี้ไหว้สาองค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า กราบนมัสการท่านพระครูสมุห์วิศวัตร วรปิโต ผู้อำนวยการสถานี กราบนมัสการท่านอาจารย์สมัครครับผม ครับผม กราบนมัสการพระอาจารย์ครับ สวัสดีสามเณรรักษ์ ครับ นมัสการครับ เจริญพรโยมพิสมัยผู้จัดรายการ แล้วก็เจริญพรโยมหนุ่ย ครับผม นมัสการครับผม นมัสการเจ้า เจริญพรโยมพรต่อเศร้า แม่บุญกาบกล้วย แล้วก็ญาติโยมธรรมะคลายเครียดทุกท่าน โดยเฉพาะโยมกรกมล วันนี้เยอะเนาะ ครับ อ้าว เชิญสามเณรเอาละ ประชาสัมพันธ์ต่อ สัก ให้เวลา 3 นาที อ๋อ อาจารย์สมัครครับ สองคนแหละ ไปได้เจ้า ก็วันที่ 20 ก็ตุ๊ลุงหนุ่มเนาะ พระอาจารย์พระครูสมุห์วิศวัตรก็ชวนไปปอยหลวงที่พระธาตุดอยพระธาตุศรีสองเมืองเนาะ ก็จะไปกั๋นประมาณช่วงเช้าๆ เนาะ ทั้งพระภิกษุสามเณรคณะศรัทธาเนาะ ท่านไหนอยากไปร่วมก็เชิญได้เนอะ เอาว่าเจ้า เจ้า ก็มาเจ้า ตานห้อง เห็นว่าวันที่ 20 คนยังวิ่งๆ ว่องๆ มาเนอะ ถ้ามันลุกไวบ่ตันรถ เห็นตุ๊ลุงหนุ่มว่าประมาณตี 5 รถออกเนาะ จ้ะ ตี 5 รถออก เห็นในสปอต เห็นว่า 100 กว่าหัววัดก็ 250 หัววัด โอ้ 250 เกือบ 300 หัววัดเนาะ เจ้า แล้ววันนี้ก็ตั้งแต่วันที่ 26 27 28 เนาะ ก็สอบบาลี เปรียญธรรม 1 2 3 เปรียญธรรม 4 เนาะ ก็ ณ สนามสอบวัดพระสิงห์วรมหาวิหารเนาะ พระมหาเถรานุเถระก็เมตตาเนาะ ครูบาพระอาจารย์ ส่วนใหญ่จะเป็นพระอาจารย์พระครู กับอันพระเปรียญธรรมเนาะ ที่เป็นนักเรียน แล้วก็หลวงพ่อธรรมเสนาบดีก็มาเยี่ยมสนามสอบตวยเนาะ แล้วก็พระเถรานุเถระทุกรูปเนาะ เจอพระอาจารย์มหาวิษณุก่อ อ๋อ ยังไม่ได้เจอเนาะ ไม่ได้ พอดีท่านสมัครก็คุมสอบเปรียญธรรมสี่ประโยค ก็เลยไม่ได้เตียวไปเตียวมาเนาะ ถามได้เลย คำถามแรก คำถามแรก พระอาจารย์นิพนธ์ กราบนิมนต์ครับผม คำถามธรรมะ อันนี้ธรรมะ เอานักธรรมโท ข้อแรก องค์ประกอบที่เป็นลักษณะของการถือวิสาสะมีกี่อย่าง กอไก่สามอย่าง ขอไข่สี่อย่าง คอควายห้าอย่าง งองูหกอย่าง องค์ประกอบที่เป็นลักษณะของการถือวิสาสะ มีกี่อย่าง กอไก่สามอย่าง ขอไข่สี่อย่าง คอควายห้าอย่าง งองูหกอย่าง เชิญญาติโยม เจ้า น้องไหม พี่กรตอบคอควายเด้อ ห้าอย่างเจ้า เจ้า คอควาย ฟังให้ตรงมาแม่ เจ้า เจ้า พี่ตองก็เอาข้อคอควายเน้อ ห้าอย่างนะเจ้า พี่ตองคอควาย เจ้า เจริญพร เจ้า สายทางบ้านนาใหม่ เจ้า คอควายมาแล้ว คอควายมาแล้ว อ้าว สายห้องส่งนึ่ง ควาย เต็มแล้ว เจริญพร พี่กรณ์เอาข้อขอไข่จ้ะ พี่กรณ์กมล ขอไข่เนาะ ขอไข่ จ้ะ เจริญพร นมัสการเจ้า หนุ่ยเอางู เจ้า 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 แม่เอากอไก่โกหกก็ได้ ครับ เจ้า ครับผม เจ้า กอไก่โกหก มีใผซอยใผ มา ไปเถอะมา ตี้เอากอไก่โกหกนี่หมายความว่าตอบไม่ทันเปิ้นเนาะ ให้ฉันตี้ไปเอาคอควายแล้วลูก เออ ช่องทางเต็มแล้วนะ ช่องทางอื่น กอไก่ ขอไข่ งองู ครับผม คอควาย คอควายเต็มแล้วครับ เดี๋ยวนี้เหลือกอไก่ ขอไข่ ครับ งองู ต่อมาได้อยู่เจ้า ก๊อบแก๊บ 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 พระอาจารย์เหยียบใบไม้ก้า อ้าว มีสายมาเน่อ อาจารย์นิพนธ์ เจริญพร เจ้า เอางองูตวยไอ้หนุ่ยเน่อ ครับ นี่ยาย สมศรี ยายพร เจ้า จ้ะ รอบวัด โอ้ สวัสดีครับผม เจ้า สวัสดีไอ้หนุ่ย ครับ นี่สมศรี ลุ่มวัดฝายหิน เจ้า ยิ้ม ได้เจอกันแล้วเนาะ นี่โยมนึกไปไหนเนี่ย โยมนึกนี่ โยมนึก เดี๋ยวมัน เห็นแล้วค่ะ ไอ้นึกอะ สงสัยรับละ เมื่อกี้เห็นนึกแจ้งๆ อยู่นี่ ครับผม ตี้อู้บ่ค่อยตื่นด้วยนะ ก็นิดนะ ว่า ลุงหนุ่ย ครับผม เมื่อกี้ก็เกือบจะหลับไปแล้วแหละ ครับ อาจารย์แกเปิดเพลง โอ้ วันนี้สุดยอดเลย เพลงต้องสู้สะดุ้งย้อนวานเนาะ นั่นน่ะ ตัวเพลงต้องสู้สะดุ้งเลย ครับ ยิ่งเพลงโดดดีดงมาแล้ว เอ้ย อาจารย์ไปได้เพลงไหนมาไม่รู้ โดดดีดงก็ฟังได้แต่อาจารย์สมัครมั่ง อาตมาไม่ใช่ภาคอีสานหรอก ฟังไม่รู้เรื่อง โดดดีดงอะไรไม่รู้ โดดดีดงแปลว่าหยัง อาจารย์สมัคร โดดดีดงแปลว่าอะไร แม่อาลีขอครับผม ไม่ได้ถามว่าใครขอ ถามว่าแปลว่าอะไร เขียด เขียด เขียดเต้นก่อครับ เขียดเต้นดงดงน่ะ เขียดกระโดดก่อครับอาจารย์ เขียดกระโดดลงโท ลงทงเหรอ เขียดดีใจ๋ก้า ฝนตกก้า เขียดเอย กบเอยนะก้า อ้าว เฉลยเนาะ ครับผม คนที่ตอบคือน้องขิง มีน้องขิงมารับเป็น องค์ประกอบที่เป็นลักษณะของการถือวิสาสะมีกี่อย่าง กอไก่สามอย่าง ขอไข่สี่อย่าง คอควายห้าอย่าง งองูหกอย่าง องค์ประกอบของวิสาสะ ข้อตี้นึ่ง เป๋นผู้เกยได้หันกั๋นมา ข้อตี้สอง เป๋นผู้เกยได้คบกั๋นมา ข้อตี้สาม คนตี้ได้เกยได้พูดกั๋นมา ข้อตี้สี่ ยังมีจีวิตอยู่ ข้อตี้ห้า ฮู้ว่าของนั้นเฮาถือเอาแล้วเขาจักพอใจ๋ อันนี้ถือว่าเป๋นวิสาสะ วิสาสะห้า คำตอบตี้ถูกต้องก็คือ คอควาย ห้าอย่าง พี่พรเจ้า พี่พรได้ 2 คะแนน ขออภัยด้วยแม่ หันไหม ตองครับ พี่ตองเนาะ ครับ พี่ตอง อาจ๋ารย์ติ๊บ เนาะ พี่ตองได้ 1 คะแนนเจ้า อาจ๋ารย์ติ๊บได้เกิ่งคะแนนเจ้า ครับ โอ้ โอ้ อาจ๋ารย์ติ๊บมาแล้ว อาจ๋ารย์สมัครครับ 7 นาที ครับผม บอกว่าขี่รถมาคนเดียวก็ได้เหรอ ช่วงนี้ก็ก่ำลังไปฮับหนุ่มเจเจเนาะ หนุ่มเจเจ ครับ เจริญพร หนุ่มเจเจมาแล้ว ครับ ผมขอกราบไหว้สาอาจ๋ารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นครับ ผมขอกราบไหว้สาตุ๊ปี้หนุ่มเฮาเหมือนกั๋นนะครับ ผม โอ้ ผมขอกราบไหว้สาอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ เจริญพร หนุ่มเจเจ ผมขอกราบไหว้สา กู้ต๋นกู้องค์ตี้ฟังคลื่น 104 ในเวียงเนาะ คลื่น 104 วัดฝายหินในเวียงนั่นนะครับ วัดฝายหินในเวียงนั่นนะครับ ครับ ขอสวัสดีก๋ำนันนุ้ยเฮาเหมือนกั๋นนะครับ สวัสดีครับผม ผมขอกราบสวัสดีกู้คนเน่อ สวัสดีปี้พิสมัยคนงามเฮาเหมือนกั๋นนะครับ เจ้า สวัสดีแตนกู้คนตวยตี้เจเจ ครับ ไปนะเจ้า ผมขอกราบไหว้สาเณรลักษณ์เฮาเหมือนกั๋นนะครับ เจริญปอน ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ เจริญปอนเน่อ คืนนี้จะอยู่ครบเทอมบ่ะ เอาครบกะ ครบกะ ครับ เสาร์อาทิตย์หน้าลาลูก ครับ เจ้า ก็ขอกราบไหว้สากู้ต๋นกู้องค์ วัดดอยสะเก็ดโตยนะครับ ขอกราบไหว้สาวัดดอยสะเก็ดโตยนะครับ เจริญปอน ครับ กราบไหว้สาครับ กราบไหว้สากู้ต๋นกู้องค์ด้วยครับ เอาสาดเอาหมอน เอาสาดเอาหมอนมายัง ครับ กราบไหว้สาครับ เออ ก่อน หมอนไหมอ่ะ ครับ อาตมาถามต่อสอง มีสายมา ฮัลโหล ครับผม ผมขอคั่นรายการแป๊บเดียว คั่นรายการนี้มันจบเมื่อใดครับ อย่างเจ้า รายการจบเดือนไหนครับ ผมจะหื้อรางวัล ถ้าใผรางวัล 1 2 3 รางวัลที่ 1 200 รางวัลที่ 2 100 รางวัลที่ 3 50 บาท แต่เติมตังค์ทางโทรศัพท์ครับ รางวัลปลอบใจผู้ที่ทายปัญหาเพลงหรือว่าธรรมะครับ โยม อันนี้โยมเอกหรือโยมพงษ์นี่ โยมพงษ์ครับผม โยมพงษ์ จื้อโยมพงษ์จะเอาสิ้นปีหรือว่าสิ้นเดือน เอาถ้าว่าเอาจนจบรายการนะครับ จบรายการมันก็สิ้นปีเลย นะครับ ถ้าใผชนะนี่เลยผมจะเติมตังค์ให้ 200 บาท ที่สอง 100 บาท ปี หน้า ปีหน้าโยม ปีหน้า ที่สาม 50 บาท ทอดผ้าป่า อ๋อ ได้ ทอดผ้าป่าวัดฝายหินน่ะ ครับ สิ้นปี๋ สิ้นปี๋พอดีมั้ง ผมจะ ปี๋หน้า รางวัล รู้สึกว่าจะตรงกับวันตี้ 8 ครับ มกราคมนะ ครับผม 65 66 เนาะ โอเค เดี๋ยวค่อยปรึกษากับโยมพิสมัยอีกครั้งเนาะ โอ้ ยินดีไอ้พงษ์เนอะ ครับผม ขอบคุณคุณโยมพงษ์มาก ครับผม ผม ขอให้โยมอายุวัณโณสุขังพลังได้แล้ว ครับผม สาธุ ปัญหานี้ผมติดต่อไม่ได้ เพราะว่าสู้ปี้ต๋อมได้ ผมฟังดูแล้วปี้ต๋อมนี่เก่งขาดหมดแล้วครับ ปี้อาลียังสู้ปี้ต๋อมได้ ผมฟังตั้งแต่วันแรกแล้ว ผม ถ้ากับผมถึงทายครับ มาทายเลยโยม ขอบคุณ ขอเจริญพร สาธุ ครับ สาธุ สาธุครับผม อายุวัณโณสุขังพลัง ครับ สาธุครับผม อาตมาต่อเลย ครับผม หนึ่ง ความเร็วซอย ใช่ละ อันนี้ดีใจแล้ว มีคนเพิ่มมาอีก 600 แล้ว ครับผม หนึ่ง สอง สาม ข้อใดหมายถึงการเบียดเบียนสัตว์ให้ได้รับความลำบาก ก ทรกรรม ข ทำร้ายร่างกาย ค ฆ่า ง ทำให้พิการ ข้อใดหมายถึงการเบียดเบียนสัตว์ให้ได้รับความลำบาก ก ทรกรรม ข ทำร้ายร่างกาย ค ฆ่า ง ทำให้พิการ วิชาเบญจศีล เบญจธรรมวินัย อยาก ตะปุ้นก่อนนะเจ้า ตะปุ้นมาก่อน ฮัลโหล ครับ เก่งครับ ตอบเลย ขอไข่ครับ ก ทรกรรม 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 ตอบแล้วนะ อ้ายนึก อ้ายนึก ข้อไหนครับ กอไก่ อ้ายนึก ทรกรรม เจ้า เจ้า งองูเจ้า รับสาย รับสายทางบ้านน้าใหม่ก่อน เจ้า แม่หยัง พี่กรณ์จ้า พี่กรณ์เอาข้ององูจ้า พี่กรณ์งองู จ้า กรณ์งองู สายมาก่อน พี่กรณ์ อ๋อ ก่อนพี่กรณ์แม่อะ แม่ครับ ตังปู๊นน่ะ อ้ายนึกอะ อ้ายนึกแล้วก็พี่สาวกรณ์ แล้วก่อนพี่กรณ์อะ เจ้า ฮัลโหล เจ้า ขอไก่เด้อ ของแม่บูนนะครับเนาะ เออ ตัวอ้ายนึกเด้อ ครับ เจ้า เจ้า มา พี่ต๋อง มา ข้ององูเน่อ อันนี้พี่ต๋อง เจ้า นั่นเนาะ พี่ต๋อง งองู งองูนี่ทำให้พิการ เจ้า งองูก็เต็มแล้วไหม เจ้า ก็นะขอไข่เด้อ เจ้า ขอไข่ ดีใจเนาะ ก็เลี้ยงของเข้ามาแน่เจ้า เจ้า ครับ บอกว่าอาจารย์ ว่าอันนั้นดีกว่า อ้ายพงษ์ ครูเก็บสตางค์ไว้เนาะ เพราะว่าเฮาตึงจะหื้อรางวัลอย่างอยู่แล้วเนาะ หรือว่าอ้ายพงษ์จะหื้อต่างหาก ก็ต๋ามใจ๋เนาะ นั่นเป๋นความประสงค์ของเปิ้น กอไก่ ขอไข่ ขอควายว่างนะครับ ขอควายว่าง หนุ่ยเอานะครับ หนุ่ยเอา ขอควายเนาะ ครับ โอเคเนาะ ว่า เจ๊เจเอาข้อไหนครับ ไหนเด้อ อ่านผ่านขอครับ เจ๊เจข้อไหนครับ ข้อได้เต็มห้องครับ เอาเต็มนะครับ เอาข้อคอควายครับ คอควายนะครับเนาะ เว้ยหนุ่ยเนาะ สองจอ ข้อคอควายด้วยครับ ครับผม แต่ว่าเจเจก็ได้กับข้อคอควายแน่นะ ได้ 2 คะแนนนะ ได้ 2 คะแนน ปิดบ้านรอ ฮัลโหล เจ้า เจริญพร เอาคอควายเตย สามเนาะ เจ้า สาม อันนี้แม่สมศรี เจ้า แม่สมศรีกับโตยเจเจ แต่ว่า เจ้า ถ้าเข้ามานี่น้องไหมไปขายของอย่า แม่นะ ขายของ เป๋นแม่ค้าเนาะ ครับ เจ้าแม่ เจ้า น้องไหม อันใดก็เป๋นก็เอาขอไข่ดีกว่า อารี เจ้า สารีเจ้า ขอไข่ วิชาเบญจศีล เบญจธรรมวินัย ข้อใดหมายถึงการเบียดเบียนสัตว์ให้ได้รับความลำบาก คือ ทรกรรม ทำให้ได้รับความลำบาก ข้อไหน การทำให้ลำบาก กอไก่ ตาใสมะเมา ฮะ กอไก่ ตาใสมะเมาอยู่ งองูครับ ไก่ไก่นี่ตาใสหรือว่าตามัว กอไก่โกงกครับผม กอไก่โกงก ครับ ตาใสมะเมาไม่งองู อ๋อ อ้าว พระอาจารย์นิพนธ์มาละ เดี๋ยวก่อน ตี้ใผเอาพ่องอะ กอไก่อะ ข้อไหนถูกครับ เดี๋ยวนี้ครับ กอไก่โกงก ทรกรรม หมายถึงการทำให้ลำบาก ทรมานไง กอไก่ครับเนาะ เจ้า กอไก่ ทรกรรม นึกครับผม ไอ้นึกครับ หมายถึงการ แม่บุญครับ ทำให้ลำบาก หันก็ เบียดเบียนสัตว์นะเนาะ หันก็ ให้เขาได้รับ ตามกันดีนะ ความลำบาก ก็ถึงว่าทรกรรม ทรมานกับทรกรรมเหมือนกัน ครับ ถูกสองคนเนาะ ครับผม สมนึกกับแม่บุญ สมนึกฟุกอีกแล้ว ครับ ไม่ใช่ธรรมดาเนอะ สมนึกเนอะ ครับ เดาไม่ใช่ธรรมดานะ เดาไม่ใช่ธรรมดานะ แน่ทำแมลงอะหรอ แน่ทำแมลงอะเนาะ อ้าว ผมจะ นี่ข้อที่เท่าไหร่แล้วนี่ แล้วผมจะแน่ฟัง สองข้อแล้วเนาะ ครับ ทีนี้จะถามข้อที่สาม คำว่าอบาย หมายถึงภูมิกำเนิดของสัตว์ที่ปราศจากความเจริญนั้น มีทั้งหมดกี่อย่าง กอไก่ สามอย่าง ขอไข่ สี่อย่าง คอควาย ห้าอย่าง งองู หกอย่าง คำว่าอบายหมายถึงภูมิกำเนิดของสัตว์ที่ปราศจากความเจริญนั้น มีทั้งหมดกี่อย่าง กอไก่ สามอย่าง ขอไข่ สี่อย่าง คอควาย ห้าอย่าง งองู หกอย่าง เชิญตามสบาย เจ้า เจ้าไหม ขอไข่ สี่อย่าง ขอไข่เนาะ เจ้า ขอไข่ แน่ใจ๋นะโยมพรนะ พี่พร ต่อไป เจ้า เจ้า ปี้ต้องเอาห้าอย่าง ห้าอย่าง ต้องช่วยใผปะ คอควาย เอาคอควายค่ะ อันนี้เจ้า แม่จะตี้เอาคอควายนะเจ้า แม่จะตี้คอควาย เอาละ ขอบคุณเจ้า พี่กรณ์จ้ะ พี่กรณ์เอาข้ององูจ้ะ งองู จ้ะ ตอนนี้รู้สึกว่าตอบกั๋นแตกกั๋นเยอะเนาะ แตกหลากหลายดีเจ้า เจ้า แม่กอไก่เหมือนเดิมเน่อ เจ้า กอไก่ แม่บุญเข้ากอไก่ แม่บุญ กอไก่ เปิ้นบ่แน่ เปิ้นบ่แน่หรอกนะ เออ แม่สมศรีกอไก่นะเจ้า สมศรี กอไก่นะครับ เจ้า เจ้า ขอไข่เน่อ ขอไข่ นี่หายนี่ ครับ พี่เอก โอ้ อ๋อ ครับ ครับ เจริญพรโยมเอก มาแล้วเหรอ ครับ วันนี้ โอ้ นมัสการครับ ก่อน เอกเอาขอไข่ จ้วยกั๋นต๋ามเน่อ มีก๋านตอบทุกคนทุกข้อนั่นแหละ เออ ตอบทุกข้อแล้วเนาะ ครับ หน่วย คำว่าอบายหมายถึงภูมิกำเนิดของสัตว์ที่ปราศจากความเจริญนั้นมีทั้งหมดกี่อย่าง กอไก่สามอย่าง ขอไข่สี่อย่าง คอควายห้าอย่าง งองูหกอย่าง เอ๊ะ กอไก่กี่คนละโยมหนุ่ย สองครับ สองครับผม ขอไข่ล่ะ ขอไข่สองครับผม คอควาย คอควาย คอควายสามครับ คอควายเต็มเนาะ อ้าว ทางโยมใหม่ว่าไง เมื่อกี้เจ้า เจ้า เจ้าอยู่ โยมหนุ่ย งองูมีกี่คน งองูมีสองครับผม อ๋อ กรกมลครับ ครับผมครับ อ๋อ อ้อ โยมใหม่มีตอบอีกไหม หลุดแล้วครับ ไม่หลุดแล้วครับ ใผหลุดก่ะ เออ หลุดไปหรือเปล่า อาจารย์มัก ครับผม โยมใหม่หลุดก่ะ ครับผม ช่วงนี้ก็เป็นคำถามธรรมะ โดยพระอาจารย์นิพนธ์ จำวัดอยู่หน้าวัดพระธาตุดอยสะเก็ดเนาะ ตอนนี้ก็กำลังติดต่อโยมพิสมัย สุริโยดร บ้านดอนตันเนาะ ช่วงสายหลุดไป บางทีไม่ได้ยินเสียงเนาะ ไม่เหมือนโทรมา ถ้าโทรมาก็จะได้ยินตืด ตืด ตืดเนาะ เจ้า ยินก่อ อ้าว ได้ยินแล้ว สายลุก สายลุก คำว่าอบายหมายถึงภูมิกำเนิดของสัตว์ที่ปราศจากความเจริญนั้นมีทั้งหมดกี่อย่าง กอไก่สามอย่าง ขอไข่สี่อย่าง คอควายห้าอย่าง งองูหกอย่าง เฉลยได้แล้วเนาะ เจ้า ครบทุกข้อแล้วนี่ ครับผม กำเนิดของสัตว์ที่ปราศจากความเจริญนั้นเรียกว่าอบาย หนึ่ง นิรยะ คือนรก ข้อสอง ดิรัจฉานโยนิ กำเนิดสัตว์ดิรัจฉาน สาม ปิตติวิสัย ภูมิแห่งเปรต สี่ อสุรกาย พวกอสูร มีสี่จำพวก ขอไข่เป็นคำตอบที่ถูกต้อง โอ้ พี่พรกับพี่สาลีเจ้า พี่พรใครเอกครับ พี่สาลี อ๋อ สาลีเนาะ เจ้า ครับ บ้านที่สาม ถูกสองคนเนาะ พี่พรมาก่อน เตรียมพรนั่นแหละ พรตอบข้ออื่น ขอไข่ครับ ข้อขอไข่อะ จะมีใครมา ขอไข่ ไม้เอกขอไข่ ใช่ มีสองคนเนาะ ครับผม ขอควายสามคน งองูสองคน กอไก่สองคน ยายพรข้างก๋ำแปงวัดโทรเข้ามายัง เออ ยายพรบ่ได้โทรมาจ้ะ โทรมาแต่วานเนี่ยโยม เจเจ ยายพรข้างก๋ำแปงวัด นั่นแหละ โทรมาเมื่อวานแล้ว วันนี้สงสัยหลับ ถ้าโยมพรจะเข้ามาก็เข้ามาประมาณเพลง ช่วงเพลง นิมนต์ท่านอาจารย์ธรรมะครับ สงสัยเปิ้นหลับเฮียนหมายหมวด วิชาเบน มีสายมา ลุงไหน พี่อารีหลังคนก็เจ้าของใครอะ พี่อารีคนที่สองอะ พี่พรคนที่หนึ่ง พี่พร ตอบคนที่สามเนาะ เดี๋ยวก่อน ครับ ใครตอบคนแรก พี่พรตอบคนแรก อ๋อ เจ้า พี่อารีคนที่สอง ไม้เอกคนที่สามเหรอ เออ จ้ะ จ้ะ ขอไข่มีสามคน มีสี่คน เออ มีสามคนเนาะ เจ้า ไหน เจ้า เอ็มตัดคนที่แกที่คนที่สาม จ้ะ เจ้า อ๋อ สลับกันเนาะ เจ้า พี่พร ไม้เอก แล้วพี่สาลี เจ้า อ่ะ สลับกันเนาะ พี่พร ไม้เอก พี่สาลีเนาะ ครับผม เจ้า แล้วเปิด แล้วว่า เอกเลขหนึ่ง พรเลขสอง อารีเลขเกิ่ง ตอบทุกข้ออ่ะ ต้องเอา ต้องจ๋ำทุกคน นี่คือยาก มนต์จันทร์ธรรมะครับ ครับผม ข้อที่สี่ อบายมุขหก ช่องทางแห่งความเสื่อมและความพินาศ เหตุย่อยยับแห่งทรัพย์ ได้แก่ดื่มน้ำเมา เที่ยวกลางคืน เที่ยวดูการละเล่น การพนัน และคบคนชั่วเป็นมิตร และเกียจคร้านในการทำงาน จะถามในตอนเที่ยวกลางคืนมีโทษหกอย่าง หนึ่ง ผู้นั้นชื่อว่าไม่คุ้มครองไม่รักษาตัว สอง ผู้นั้นชื่อว่าไม่คุ้มครองไม่รักษาบุตรภรรยา สาม ผู้นั้นชื่อว่าไม่รักษาทรัพย์สิน สี่ ผู้นั้นเป็นที่ระแวงของคนอื่น ห้า คำพูดอันไม่เป็นจริงในที่นั้นๆ ย่อมปรากฏในผู้นั้น หก อันเหตุแห่งทุกข์อันมาก ถามว่า ข้อที่สองว่าอย่างไร ข้อที่สอง เจ้า เอาย่อๆ ก็ได้ ข้อที่สอง ไม่รักษาบุตรและภรรยาเจ้า เจ้า สายห้องส่งเนอะ เจ้า ข้อที่สอง ไม่รักษาบุตรและภรรยา พี่สองนะเจ้า เจ้า รับสายทางบ้านก่อนเนาะ อย่าว่าเลย เจ้า รอแป๊บหนึ่งเนาะ ไม่รักษาภรรยาเจ้า แม่จันติน ไม่รักษาบุตรและภรรยาจ้ะ พี่กรณ์จ้ะ พี่กรณ์กมล จ้ะ ที่กันนี่ คน อันนี้นะ ไปติดติ๊กมาก่อน ถูกก่อหรือว่าบ่ถูกก่อ ถ้าถูกก็เฉลยเลย พี่กรณ์กมลเฉลยกา ก็เฉลย ก็เฉลยผิดหรือว่าถูกล่ะ ถูกต้อง ในหัวข้อชอบเที่ยวกลางคืนมีโทษหกอย่าง ข้อที่สอง มีความว่าผู้นั้นชื่อว่าไม่คุ้มครอง ไม่รักษาบุตรภรรยา ถูก ถูกต้องเนาะ พอได้ 2 คะแนน พี่ตองได้ 1 คะแนนเจ้า แล้วแม่จันทิพย์มาก่อน ตี้ก่อนก่อน ได้เกิ่งคะแนนเจ้า นี่แม่จันทิพย์มาก่อนเกิ่งแล้วนะ กดรวมสายเนาะ พระอาจารย์นิพนธ์โทรมาละ เป๋นข้อสุดท้ายเลยเจ้า สังวร หมายถึงการสำรวมระวัง มิให้อกุศลเกิดขึ้นในสันดาน มีทั้งหมดกี่อย่าง สังวรหมายถึงการสำรวมระวังมิให้บาปอกุศลเกิดขึ้นในสันดาน มีทั้งหมดกี่อย่าง กอไก่ สามอย่าง ขอไข่ สี่อย่าง คอควาย ห้าอย่าง งองู หกอย่าง สังวรหมายถึงการสำรวมระวังมิให้บาปอกุศลเกิดขึ้นในสันดาน มีทั้งหมดกี่อย่าง กอไก่ สามอย่าง ขอไข่ สี่อย่าง คอควาย ห้าอย่าง งองู หกอย่าง เชิญตามสบาย เจ้า ขอไข่เจ้า เอาข้อไหนก่อน ข้อไหนก่อนเจ้า แม่จันทิพย์ ข้อไหนก่อน นี่ แม่จันทิพย์นะเจ้า ข้อไหน ข้อไหน เอาข้อไหน แม่จันทิพย์ ตอบเลย มีสายต่อมาเน่อ เจ้า กอไก่เจ้า กอไก่เนาะ เจ้า ก่อนเอาข้อกอไข่จ้ะ กรกมล พี่กร จ้า ข้อขอไข่จ้าน้องไม้ พี่กร ข้อขอไข่ พี่กรกมล เจ้า เจ้า ข้อกอไก่เน่อ กอไก่ แม่บุญ แม่จันทิพย์เนาะ มาเข้ามา เจ้า พี่ส่องเอาคอควายนะเจ้า ฮะ ข้อคอควาย ควาย เจ้า เจ้า พี่ส่องคอควาย เจ้า เจ้า หวย ข้อคอควาย ตามที่ตอบ คอควาย กำลังได้ยินโยมพรจะตามเขานี่แหละ กอไข่มีสอง ทุกทีมาก่อนเขานะ ขอไข่มีคนเดียวครับผม นะ ขอไข่มีคนเดียวครับ กอไก่สอง คอควายมีสอง คอควายสอง มีพี่ต่องกับพี่พร ครับ ผมยาวงองู ล่างถูกสักกำเหรอ สาธุ เจ้า เอางองูตั๋วเดียวนะ เอาคะแนนเดียวก็เอาละ ครับ ฮะ งองู งองูเจ้า แม่สมศรี ศรีเหรอ ล่างถูกสักกำเหรอ ล่างเนาะ นั่นบอกปุ๊กนี่จ้ะ ปุ๊กไหนกันได้อะ วันนี้สามข้อ มีตอบ 3 4 5 6 3 4 5 6 ทั้งนั้นน่ะ นิวรณ์ นิวรณ์ก็ต้องมีห้า นิวรณ์เป็นเครื่องอันกั้นจิต เครื่องอันกั้นจิตที่เศร้าหมอง นิวรณ์มีห้า แต่เจ้าข้าก็ดูช่วย ต้องจะเก่งๆ นะ แต่เขาก็ทักทายตอบเหล่านี้มา 20 ปี๋แล้ว เดี๋ยว เดี๋ยวนะ คัดเลือกทหารแล้วก่ะ โอ้ ใช่แล้วก่ะ แล้วโยมหนุ่ยจะไปคัดเลือกทหารวันไหน ครับ จะไปคัดเลือกทหารวันไหน เมษาเนี่ยครับ อ๋อ วันตี้อะไรล่ะ เอ๊ะ คัดไปตี้ตลาดบัวอะ โยมหนุ่ยจะไปผลัดไหน ผลัดสอง ฝั่งโน้นเขายังมีรับอยู่นะ เดี๋ยวไทยใหญ่เขารับอยู่นะ ทั้งแก่ทั้งหนุ่มเข้าหมดแหละ มันผลัดไปผลัดมา เจ๊ผลัดหนึ่งผลัดสองนะ ผลัดไปผลัด เอ๊ะ อาตมาก็จะไปเหมือนกันแหละ ผลัดวันประกันพรุ่งนี่ไปผลัดนั้นแหละ เจ้า อ๋อ เจ้าครับ อ้าว ยังอยู่นี่ ผมก็ผลัดไปผลัดมาเหมือนกันนะ ผลัดไปผลัดมา เนาะ เฮ้ย เรียน ใส่รถไปจอยได้ยังไงเนาะ เป็นได้ก็หรอ เป็นไง ครับผม สงสัยรับไปจอย โอ้ย ออกกะไก่กงงงเด้อ ครับผม ยมนึก ยมนึก ครับ ร้านอยู่ไกลไหมน่ะ อยู่ตรงไหน ร้านไหน ร้าน ข้างวัดไหน นึกว่าร้านอยู่หน้าบ้าน ตรงข้ามแคปิตอลกมล คนหลายของ ร้านเรียน ขายแม่นะ แม่วางนะ ขายหยัง ขายแม่วางนะ โอ้ นี่ข้างวัดไหนลูก ข้างตางตก ข้างทิศตะวันตก ตี้ขายแม่วางนะ ช่วยหน้าช่วยต๋าเป๋นเหรอ ขอบใจ๋เด้อ ครับ วันนี้มาไปแม่วางเจ้ากี่วะ ว่าใจ้ ว่าใจ้ ยังอู้ฮู้เรื่องอยู่นะ ยังอู้ฮู้เรื่อง ยังต๋ายังบ่ลา ยังกดโทรศัพท์ได้อยู่ แม่เน้นยอมรับว่าเป๋นแม่วางอยู่ ถ้าเมานะ นี่แสดงว่าบ่แต๊เต้าใด แม่น แม่น ถ้าเมา แต๊เต้าใด โอ้ จ้ะ ถ้าเมาฟัง ขนาดว่า ผมอยู่คนเดียว ผมง่อม ง่อมมีเต๊อะ อยู่คนเดียวก็เอาเหล้าเป๋นเปื้อน มาเสียดายสตางค์อะ เสียดายสตางค์อะเนาะ ครับ เสียดายเหมือนกั๋นเนาะ เสียดายเหมือนกั๋น ของกิ๋นเบี้ยพิก๋านกับผู้สูงอายุ ประมาณสี่ต่อเดือน แต่ผมกิ๋นเหล้า ผมโห สุรามีเลยเจ้า ไอ้เจ้าปามา ทัฏฐานาเวระมณี ผมโหครับ ผมโห แต่ผมอยู่คนเดียวมันง่อม ครับ ครับ โยมนึก โยมนึกก็บอกโยมไหมดิ บอกว่า จะไปเสียดายสตางค์ทำไม ตังค์ผม อย่างเงี้ย บ่ใจ้ ผมได้เบี้ย 1,400 ดอลลาร์ต่อเดือน ผมไม่ได้เอาตังค์โยมไหมไปซื้อหรอก อย่างงี้กะ ผมบอกว่าโยมไหมนะลูกครับ ผมดีใจ๋ตี้เปิ้นห่วงผม ลองบอก เปิ้นเป็นห่วง นั่นนี่ เดี๋ยวผม ไม่โดนแน่นอน เนาะ โยมหนุ่ยเนาะ ครับผม เออ ไม่ใช่เงินโยมไหมแล้วอะ เดี๋ยวหลังไมค์อะ เปิงเนี่ย แล้วโดนแหมก็ต้องมาลาบนะ เอาเลย การว่า ครบทุกข้อแล้วเนาะ ครับ เจ้า เฉลยเนาะ ครับ สังวร หมายถึงการสำรวมระวังมิให้บาปอกุศลเกิดขึ้นในสันดาน มีทั้งหมดกี่อย่าง คำว่าสังวร ก็คือการสำรวมระวังมิให้บาปนั้นเกิดขึ้นในสันดาน อย่างแรกก็คือ ศีลสังวร สำรวมด้วยศีล อย่างที่สองก็คือสติสังวร สำรวมด้วยสติ อย่างที่สามก็ญาณสังวร สำรวมด้วยญาณ อย่างที่สี่ก็ขันติสังวร สำรวมด้วยขันติ ข้อที่ห้า วิริยะสังวร สำรวมด้วยความเพียร ทั้งหมดมีห้าอย่าง คอควายเป็นคำตอบที่ถูกต้อง โอ้ คนที่ตอบถูกก็มีโยมต่องกับโยมพร ครับ ลงมือได้เลยเนาะ โอเค โยมหนุ่ยก็เกือบถูกเหมือนกันนะ ไปตอบข้ององูนะ ถ้าตอบข้อควายนี่ก็ได้ครึ่งคะแนนแล้วนะ โอ้ เตลิดไปนิดนึงเนาะ ครับ ไม่เป็นไร เดี๋ยวเสาร์หน้าเอาใหม่ ครับผม อันน้องเคยผ่านๆ ข้าลาเป๋น 20 ปี๋แล้วเนาะ คือเขาเปิ้นไปแข่งต๋ามหั้นต๋ามนี่ ถ้าเป๋นสมัยก็ต้องเหมาะกว่า 15 16 อายุ 35 36 ข้อเหล่านี้บ่พลาดเลย โยมหนุ่ย ครับ โยมไหมก็จ่มมาหยังผู้เดียวน่ะ 35 ต่อฝ่าฟัน 70 ดักปิ้งเย็นวอยอะ ผู้ว่าเกีย อ๋อ เสียงยังอยู่กับ อยู่ก๋างต้งปู๊น ได้ยินเสียงแว่วๆ อะ เหมือนเสียงนางตะนีอยู่แถวเก๊ากล้วยปู๊นอะ โอ้ เสียงดนตรีก็ดังกระหึ่มวะ โอ้ เสียงแว่วๆ เนาะ เหลือแล้ว ก็โอเคเนาะ วันนี้เนาะ เจ้า หมดแล้วครับ โยมพร โยมพร โยมบุญ รวมคะแนนไว้เด้อ เดี๋ยวจะเรียกมาตอบทีละคน ปี้ตองก่อนเนาะ ปี้ตองได้ 2 คะแนน ปี้พรได้ 1 คะแนนเจ้า อ๋อ ครับ อันนี้บอกโยมพรให้แกรวมคะแนนไว้ก่อน แล้วก็เดี๋ยวแม่บุญก็รวมคะแนนไว้ด้วยนะ เดี๋ยวจะเข้าไปหาทีละคน เดี๋ยวจะโทรไปหา วันนี้สรุปแล้วครับ ฮะ วันนี้สรุปแล้วครับ มันต้องสรุปว่า วันนี้จะสรุป เดี๋ยวจะโทรไป เดี๋ยวจะสรุปท้ายๆ ก็แล้วกัน วันนี้ยังไม่ไปไหน ครับ วันนี้หอบเสื่อหอบหมอนมานอนละ มานอนกันเจเจ ครับ เจเจก็เดี๋ยวก็จะเข้าตลอดแหละ ครับ เมื่อกี้เจเจก็ไม่ได้ตอบเนาะ ครับ โอเค นิมนต์สำเนียงรักต่อเลย มีอะไรก็ว่าไป โฆษณายาหม่อง ยาดม ยาลม ยาหม่องอะไรก็โฆษณาไปก่อนก็แล้วกัน มาแล้วเน่อ มาช่วงหลังนี้ เป๋นช่วงของก๋านเล่านิทาน ก่อนอื่นก็ประชาสัมพันธ์หน่อยก่อนเน่อ ศรัทธาญาติโยมตังหลาย ก็ 18 19 20 ก็จะไปลืมเน่อ ตี้ม่อนพระศรีสองเมือง ดอยนางเกี้ยว วันตี้ 18 19 20 มีนาคม แต่ก่อนเถิง 18 19 20 เนี่ย ก็จะมีก๋านทอดผ้าป่าธรรมยาตรา วันตี้ 9 มีนา นะเจ้าเนาะ ก็ละ 20 บาท 20 บาทเจ้า คุณผู้ฟังยังฮอมตันอยู่นะเจ้า ตันอยู่ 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 พวกเฮายังบ่ได้โอนหื้อเปิ้นเตื้อนะเจ้า ฮอมตี้น้องใหม่ก็ได้นะเจ้า ฮอมตี้ท่านอาจารย์นวรักษ์ ปัญโญนันท์ก็ได้ ฮอมตี้หนุ่ยก็ได้ แต่ว่าถ้าจะได้ใผฮอมก็โทรมาหาน้องใหม่น้อยนึ่งก็แล้วกั๋นเนาะ เจ้า เอากี่กล่องก็ได้เจ้า เอาต่อไปนะ นะเจ้า อย่าไปว่ามันน้อยนะ เอามาเปาะมาฮอมกั๋น มันก็เป๋นเงินจั๊ดนักเหมือนกั๋นเจ้า เอามาเปาะฮอมกั๋น มันก็จะได้นักอยู่ เจ้า ขอบคุณคุณผู้ฟังล่วงหน้าก็แล้วกั๋นเจ้า ตี้ป้อสามเณรนางรักเจ้า ตี้อาตมาได้ประกาศไปว่าจะลาเสาร์อาทิตย์ แต่เจ้าพี่สาวนะ บอกเปิ้นเลื่อนแหม เนี่ย เพราะว่าตังปู๊นติดโควิด อ้าว เลื่อนไป อ่ะ เมื่อเลื่อนไปอาตมาก็จะมาเข้าดังเดิมนั่นน่ะ เลื่อนไปโลด เลื่อนอาตมาก็ โอ้ พี่สายเข้าเนอะ อ้าว เจิญเลย อ้าว เจ้า ครับ ไอ้นึกว่ากั๋นเลย ผมขอถามพระอาจ๋ารย์หน่อย ว่า ตี้กั๋นลมน่ะ กั๋นลม ฝังเกียร์เนี่ยนะ อีซูซุ ครับผม แล้วมีคาถากั๋นหยังก่อ คาถากั๋นลม คาถากั๋นลมกะ ไอ้นึก ครับ อันตี้ฝังเกียร์ได้ผมจ๋ำแล้วครับ ฝังเกียร์ ครับ ครับ เดี๋ยวบอก อีซูซุ ครับ ตี้กั๋นลมน่ะ ผมคาถา ไอ้นึกวางแล้วเตรียมจดเลย อ้าว ก็เดี๋ยวบอกหื้อเน่อ เดี๋ยวบอกหื้อเน่อ บอกวิทยุหื้อเน่อ ขอถามหน่อย พุทโธ ครับ อะหยังนะ พุทโธ ครับ กั๋นนะ ธัมโมกั๋นนะ สังโฆกั๋นนะ แม่นก่อครับ แม่นละกะ แม่นละ แม่นละ พุทโธกั๋นนะ ธัมโมกั๋นนะ สังโฆกั๋นนะ แม่นก่อครับ แม่นละ ครับ ขอบคุณไอ้นึก อีกกะ ครับ ไอ้นึก เอาแหมแบบนึ่งก็ได้ลอ ตี้มันจ๋ำง่ายกว่า อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊าง อมจ๊างเผือกกิ๋นข้าวสารเนาะ ผมจ๋ำ ของพระ ครับผม เดี๋ยวบอกหื้อเนาะ เดี๋ยวบอกหื้อเพิ่มกำเนาะ โอ้ ไอ้นึกมาเตือนสติได้พอดี เจ้า นิมนต์อาจ๋ารย์เอาละเจ้า เจ้า สาธุจ้ะ เข้าใจ๋ พูดต่อ เจ้า เจ้า ก่ำลังประสานอาจ๋ารย์สามเณรเอาลักษณ์ วัดสันเหมือง อ้าว อยู่ครบเนาะ เจ๊เจ๊หื้อฮู้ก่อ เจ๊เจ๊ฮู้ก่อ เจ๊เจ๊ บ่ฮู้ละ เจ๊เจ๊แน่ หลุดแน่เลย หลุดแน่เนาะ บ่หลุดก็หลับเอ้ย เจ๊เจ๊ อาจ๋ารย์สมอง ติดตามหนุ่มเจเจ วัดสันเหมือง อำเภอดอยหล่อเนาะ ช่วงนี้ก็เป็นช่วงเล่านิทาน โดยพระอาจารย์สามเณรอาจารย์ดาวลักษณ์เนาะ เอ้ย หนุ่มเจเจ เงียบไปเนาะ มาฮับก็ปอแล้วกา มีก๋านฝังเกลือ ต๋ามฮีตฮอยของล้านนาเฮา ก๋านฝังเกลือนี่ก็ อย่างตี้อาตมาบอกไปเน่อ ขุดทิศตะวันออกก่อน แล้วก็มาหาทิศใต้ ทิศตะวันตก ทิศเหนือ ญาติโยมก็เอาเกลือมาสี่ก๋ำ ก็เอามาลงหลุมตี้ เกลือมาสักปี๊บ ฮะ เกลือมาสักปี๊บ เออ เนาะ แบ่งเป๋นสี่ปู้นนะ เอาไปปี๊บเลยกะ เออ เอาสี่ก๋ำหั้นนะ ศรัทธาญาติโยม ก็เอาลงหลุม เอาลงหลุมมันออก บริกรรมว่าอิ แล้วก็ตังมุมใต้ว่าสวา แล้วก็มุมตะวันตกว่าสุ แล้วทางทิศเหนือหรือว่ามุมตางเหนือนะ เขาว่าบริกรรมไปเลย อิสวาสุ รวดเดียว อันนี้ก็เป๋นก๋านฝังเกลือ เพื่อทำในวันเดือนหกออก 1 ค่ำเท่านั้นนะญาติโยมนะ เออ ถ้าวันอื่นนี่อาตมาก็บ่ฮู้อะเน่อ แต่ในคนเฒ่าคนแก่ ครูบาอาจ๋ารย์เปิ้นบอกว่า ต้องทำในวันเดือนหกเหนือขึ้น 1 ค่ำเท่านั้น แล้วก็ พอทิศเหนือนั้นญาติโยมก็จะบริกรรมก็ได้ โอมพุทโธกะนะ โอมธัมโมกะนะ โอมสังโฆกะนะ เหมือนตี้อ้ายนึกว่าตะกี้ก็ได้ อันนี้ก็แจ้งกับญาติโยมเนาะ เสาร์อาทิตย์หน้าอาตมาก็จะได้ปิ๊กมาแถมใหม่เนี่ย เพราะว่าเปิ้นกับปุ้นเปิ้นเลื่อน เมื่อเปิ้นเลื่อนเฮาก็มาทำรายก๋านเฮา ตั้งแต่ติ๊ดหน้าเป๋นต้นไปนี้ เสาร์อาทิตย์หน้าเป๋นต้นไป อาตมาจะเอาเรื่องของปี๋ใหม่เมือง เรื่องของปี๋ใหม่เมืองแต่ละวันมันมีอย่างใดพ่อง แล้วก็ต๋ำนานสังขารล่อง วันต่างๆ ของปี๋ใหม่ปื๊นเมืองนี่อาตมาจะได้เอามาเริ่มเล่าละ เออ จะเอามาเริ่มเล่า มันจะเป๋นนิทานเหมือนกั๋น มันเป๋นนิทานตี้เปิ้นสืบๆ กั๋นมา ด้านของปี๋ใหม่เมืองมันมีอย่างใดพ่อง กลิ่นไอของอดีต กลิ่นไอของปี๋ใหม่เนี่ยมันมีจะใดพ่อง เดี๋ยวอาตมาจะทยอยเอามาเล่า เล่า เล่า เล่าไปเนาะ วันนี้นี่จะได้นำเอานิทานต๋ามกำขอ ญาติโยมเปิ้นขอมาเมินละ เปิ้นขอเรื่องเจ้าจันตคาปู่ขี่ ญาติโยมเปิ้นถามว่าเรื่องเจ้าจันตคาปู่ขี่ ขอเอามาเล่าหื้อสักหน้อยก็ได้ ถ้าว่ามันเล่านัก เล่าเป๋นเรื่องเป๋นราว มันยาวเกินไป ก็ขอเอาตี้ต๋อนสำคัญเน่อ อาตมาก็จะเล่าในบางบทบางต๋อนเนาะ เรื่องของเจ้าจันตคาปู่ขี่นี่นะ เพราะมันเป๋นจะใดเปิ้นถึงฮ้องว่าเจ้าจันตคาปู่ขี่ มันก็มีตี้มาตี้ไป เรื่องนี้มันเป๋นชาดก เป๋นจาตินึ่งของพระพุทธเจ้าของเฮาเหมือนกั๋นนะ เรื่องเจ้าจันตคาปู่ขี่นี่นะ มันเป๋นเรื่องตี้สืบๆ กั๋นมา เปิ้นเล่ากั๋นมา เปิ้นเอาเป๋นค่าวก่อน เป๋นค่าว อ่านต๋ามบ้านศพเฮือนเย็นเนาะ สมัยก่อน ถ้ามีบ้านศพเฮือนเย็น เปิ้นจะเอาเรื่องเนี่ย จันตคาปู่ขี่พ่อง เจ้าบัวระวงหงส์อำมาตย์ เจ้าหงส์หิน ข้าวกำกาดำ ดอก ข้าวหนองสะเหลี่ยม เนี่ย ข้าวหนองสะเหลี่ยม ต๋ำนานวัดป่าเจริญธรรม อำเภอสันป่าตองนี่นะ หนองสะเหลี่ยม ย่าแม่ไม้ ฮะ น้ำแก๋งนี่นะ ก็มีนะ เปิ้นก็เอามาเล่ากั๋น แล้วก็รวมเรื่องเนี่ย เดี๋ยวจะแทรกน้อยนึ่ง เอาว่าไปเลย อันตี้หนองสะเหลี่ยมเนี่ย ป๋าเยี่ยนเผือกก็ ป๋าเยี่ยนเผือก เนี่ย อู้หื้อหนุ่ยฟัง หื้อหนุ่ยบ่เจื้อ ก็ปี้ไปมาแล้วอะ เอาเต่าไปป่อย เอาป๋าป่อย เอานกไปป่อย ป๋าเยี่ยนเผือก เจ้า เปิ้นไปล่ากั๋นมา แล้วก็เอาแกะ เอาไปส่งชุดนั้น อย่างแม่ไม้สัก แกะแล้วเปิ้น อันนี้ เขา บ้านเฮาเขาว่าหยัง ตางเฮาเขาว่าราหูอมตะวัน หรือกบกิ๋นตะวัน เปิ้นว่าเกิดสุริยคราส แล้วก็ผู้เป๋นน้องเจ้าจันทคานี่เกิดในจันทคราส ก็เกิดในจันทคราส ราหูอมจันทร์ ตี้เปิ้นก็ฮ้องกบกิ๋นเดือน เพราะว่า อ้ายนั้น อ้ายก็เกิดในวันบ่ค่อยดี น้องก็เกิดในวันบ่ค่อยดี เอกอะ แต่พอดีว่าพอสองคนนี่ใหญ่มาเกิดในบ้านเมืองนั้นเกิดบ้านแห้งเมืองแล้ง โอ้ ลูกตึงสองก็บ่ได้กิ๋นดี ป้อแม่ก็บ่ได้กิ๋นดี เอกอะ แจ้งมาก็ไปเซาะหาลูกไม้หัวมัน ไปเซาะแสวงหาลูกไม้หัวมัน ไปหาเผือกหาก๋อยมากิ๋นกั๋น วันนึ่งเจ้าสุริยันเนี่ยไปได้ปู๋มาสี่ตั๋ว เจ้าสุริยันนี่ไปได้ปู๋มาสี่ตั๋ว ก็มา กึ๊ดแบ่งไปละ แบ่งว่า จะเอาหื้อป้อตั๋วนึ่ง จะเอาหื้อแม่ตั๋วนึ่ง จะสำหรับตั๋วเก่าตั๋วนึ่ง แล้วก็จะเอาหื้อน้องตั๋วนึ่ง ได้ปู๋มาสี่ตั๋วแล้วเหรอ ก็เอามาเถิงก็เอามาจี่ไว้ เอามาจี่เตรียมจะหื้อป้อหื้อแม่ ทีนี้เจ้าจันตคาเนี่ยมันเป๋นละอ่อน ก็มีใจ๋อยากกิ๋นปู๋จี่เนี่ย เจ้าจันตคาก็ไปไห้กิ๋น ไปไห้จะเอาปู๋จี่เนี่ย ฝ่ายผู้เป๋นอ้ายก็บอกว่า โอ้ น้องต้องรอป้อแม่ก่อนนะ จะไปกิ๋นบ่าเดี่ยวนี้บ่ได้เน่อ เพราะว่าปู๋ก็มีคนละตั๋วเต้าอั้น ถ้าว่าอ้ายเอาหื้อน้องแล้วก็น้องบ่ได้แล้วนะ แต่เจ้าจันตคาเนี่ยก็ไห้จะกิ๋นปู๋จี่เนี่ย ไห้จะเอา ไห้ว่าอย่างใดก็ได้ จู๊อย่างใดก็บ่ดัก ในตี้สุดเจ้าสุริยันเนี่ยก็เอาปู๋หื้อตั๋วนึ่ง แล้วบอกว่า อ้าว ของน้องหมดแล้วนะ ของน้องหมดแล้ว อ้ายเอาหื้อน้องตึงตั๋วเนี่ย แล้วก็บ่ต้องไปถามแล้วเน่อ บ่มีหื้อแล้วนะ เจ้าจันตคานี่ก็เมื่อได้ปู๋จี่ไปก็เอาไปกิ๋น เมื่อไปกิ๋นแล้ว ก็อยากจะได้แถม อยากจะเอาแถม ก็ไปขอไปไห้จะเอากับอ้ายแถม อ้ายก็บอกว่า อ้ายบอกแล้วเหรอ ว่ามันบ่มีแล้ว อ้ายหื้อน้องไปตั๋วนึ่ง แล้วเหลือแถมตั๋วนึ่งก็เป๋นของอ้าย ของป้อ ของแม่ แต่ว่าเจ้าจันตคาเนี่ยก็ไห้จะกิ๋น ไห้จะเอาอย่างเดียว เจ้าสุริยันนี่ก็เลยสละปู๋จี่หื้อน้อง อ่ะ อันนี้น้องเอาของอ้ายไปนะ แล้วก็ ตึกตั๋วเนี้ยนะ ซื้อตั๋วเนี้ย เพราะว่าเหลือแหมสองตั๋วนั้นมันเป๋นของป้อของแม่ แต่ว่าเจ้าจันตะคาก็เอาปู๋จี่นะไปกิ๋น ไปกิ๋นแล้วก็แกะเปือกแกะหยังมันเหี่ยเบอะเหี่ยเบอเนาะ กิ๋นบ่ใจ้กิ๋นดีๆ แล้วเอาเปือกมันขว้างแล้ว มันถ้าจะลำมันก็บ่ฮู้เนาะ มันถ้าจะมันมันก็บ่ฮู้เนาะ ปู๋จี่นี่ก็ เมื่อกิ๋นเสี้ยงสองตั๋วแล้วบ่ปอ บ่ปอ มาฮบมาไห้เอากับอ้ายแถม เจ้าสุริยันก็บอกว่า มันบ่มีแล้ว ตี้เหลือนะเป๋นของป้อของแม่ ถ้าน้องกิ๋นไปแล้วป้อแม่จะเอาหยังกิ๋น แต่เจ้าจันตะคาเนี่ย ก็จะกิ๋นท่าเดียว ไห้ท่าเดียว อ๋อ เนาะ แป้นมือฮ้าวเหียกำเนาะ อย่างเฮานี่นะ แป้นมือฮ้าวเหียกำลอ โอ้ย คนอู้บ่ฮู้เรื่องนี่ โดนยักษ์ขัดมอนก่ะ ยักษ์ขัดหลิวเหียกำนะเนาะ ก็มาไห้จะกิ๋นแถม เจ้าสุริยันก็เอา เยียะใด จ๋ำเป๋นได้เอาของป้อหื้อ อ้าว เหลือตั๋วสุดท้ายแล้วนะ อันนี้ของแม่เน่อ เจ้าจันตะคานี่เอาไปกิ๋นแถม เมื่อเอาไปกิ๋นก็มันจะลำเยียะใดเหลือเนาะ กิ๋นไปสามตั๋วก็ยังบ่ปอเตื้อ มาฮบเอาแถม มาฮบมาไห้เอาแถม ว่าเยียะใดก็ได้ เจ้าสุริยันนี่ก็บ่จ้างเยียะใดละ ถ้าว่าบ่หื้อ เกิดป้อแม่มาได้ยินเข้าไป ป้อแม่ก็จะด่าหัว ก็เลยเอาหื้อตึงหมดนะ เสี้ยงสี่ตั๋ว ใผบ่ได้กิ๋นสักคน ก๋านเจ้าจันตะคาเนี่ยเอาไปกิ๋นหมด เปิ้นเลย เขาก็เลยใส่นามมาก่อนว่า ไอ้จันตะคาปู๋จี่ โอ้ กิ๋นแต๊กิ๋นว่าบ่ปานใผสักคนนี่แต๊ ปอเจ้าจันตะคาเอาปู๋จี่เนี่ยไปกิ๋นหมด ป้อแม่เข้าบ้านมา มาหันใส่เปือกปู๋ เหี่ยเบอเหี่ยเบอเหีย ก็เลยถามว่า เอาปู๋ตี้ไหนมากิ๋น เจ้าสุริยันก็บอกว่าผมไปได้มา แล้วเอามาจี่ แล้วมีไหนปันป้อแม่พ่องก่อ ก็จะเอาปันป้อปันแม่นั่นนะ แต่ว่าน้องมาฮบกิ๋น น้องมาไห้กิ๋น เอาหื้อตั๋วนึ่งบ่ปอ มาเอาของผมไปแถม เอาของผมหื้อบ่ปอ เอาของป้อไป เอาของป้อหื้อบ่ปอ เอาของแม่หื้อไป บ่าเดี่ยวนี้บ่มีแล้ว ผมก็บ่ได้กิ๋น ป้อแม่ก็โมโหหิวอยู่แล้วอย่า บ่ได้กิ๋นอยู่แล้ว ป้อแม่ก็พานหาเรื่อง อ๋อ สูเขานี่ ไปได้ปู๋มาบ่ปันป้อปันแม่ บ่ว่าปี้บ่ว่าน้อง เล่นกั๋นอย่างอี้เลยกา ได้กิ๋นเนี่ยยังบ่ปันป้อปันแม่พ่องกา ไปเน่อ ออกจากบ้านไป เจ้าสุริยันก็บอกว่า บ่ใจ้ผมเขาสองคนนะ คือน้องเนี่ย น้องจันตะคาเอาไปกิ๋นหมด บ่ต้องมาแก้ตั๋ว มีลูก บ่ฮู้จักคุณป้อคุณแม่ มีลูก ได้อะหยังมากิ๋นก็บ่เผื่อป้อเผื่อแม่ ไปออกบ้านไป บ่ออกไปกูจะฟาด บ่ออกไปกูจะฟาดตึงสอง ออกจากบ้านกูไป ตั้งแต่นี้จะไปมาเป๋นลูกกูแถมเน่อ ในตี้สุดเจ้าสุริยันกับเจ้าจันตะคาเนี่ยก็ต้องหนีนะ หนีไป แล้วก็รู้สึกว่าจะไปได้ดีอยู่ต่างเมือง ไปได้ดีอยู่ต่างเมืองแล้วก็ภายหลังมาเอา จะมาจ้วยป้อจ้วยแม่ เอาข้าวเอาของมาหื้อป้อแม่ แต่ป้อแม่ก็ผ่อบ่หัน บ่หันข้าวหันของนั้น ในตี้สุดก็เอาใส่บอกไม้ เอาไว้ เอาแก้วแหวนเงินทองหยังต่างๆ ใส่บอกไม้ไว้ แล้วเอาใส่ไว้ในหม้อน้ำแถมกำนึ่งนะ เอาใส่ไว้ในหม้อน้ำแถมส่วนนึ่ง นี่นะ อันนี้ต๋ามต๋ำนานตี้เปิ้นขอมาเนาะ อาตมาก็เอาเรื่องนี้มาเล่า หื้อศรัทธาญาติโยมตังหลายได้ฟัง เรื่องเจ้าสุริยันเจ้าจันตคาปู่จี่เนี่ย มันมีตี้มาตี้ไปอย่างใดนี่นะ อาตมาก็เก็บเอามาค้นคว้าเอามาเล่าหื้อกับศรัทธาญาติโยมได้ฟังเนาะ เออ บ้านเมืองอยากนี่มันก็มีแต่สมัยก่อนๆ แล้วเนาะ บ่าเดี่ยวนี้เฮาก็มาเจอนะ เฮายากหมากแปงไปติ๊กๆ แล้วนะ บ่าเดี่ยวนี้นะ หมากนี่หมากบ่แปงอะ เพราะว่าหมากคนเฒ่าบ่กิ๋นหมากอะ เออ ข้าวยากของแปง เออ แต่ก่อนนี่ข้าวยากหมากแปง เพราะหยังคนเฒ่าเคี้ยวหมาก แต่ ณ ปัจจุบันนี้คนเฒ่าบ่เคี้ยวละหมาก เออ กำเดียว กำเดียว อันอู้เถิงคนเฒ่านี่มันก็ มันแคนใจ๋หน่อยนะ ได้ตุ๊ลุ โอ้ มาได้ยินกำก็คนเฒ่า สองกำก็คนเฒ่านี่มัน ตุ๊ลุงนั่งฟังอยู่ก็ตุ้งยะยะแก่ เดี๋ยวเนี่ย ฮะ เที่ยงกั๋น 28 เออ โอ้ เมี่ยงกั๋น 28 เจ้า ธัมโมสังโฆ เออ ดอก ข้าวยากของแปงไปติ๊กๆ น้ำเดียวนี่นะ เนี่ย โรคโควิดว่ะ โรคโควิดนะ โรคอะหยังฮู้ต่างๆ ตางเมืองนอกก็ฮบกั๋น รัสเซียกับอะหยังก็ยูเครน ก็มาฮบกั๋น อ้าว เฮาจะเอาหยังมาเป๋นตี้เปิ้ง ญาติโยมสะพ่องก็กั๋ว กั๋วแต๊เนอ เฮาเอาศีลธรรมนี่ดีกว่าเนาะ ศรัทธาญาติโยมฟังรายก๋านธรรมะคลายเครียดเนี่ยเนาะ บ่ต้องไปกั๋วมัน อ่ะ มันมีขึ้นได้มันก็ลงได้นะ ฟังรายก๋านธรรมะคลายเครียดไป ฟังรายก๋านต่างๆ ไปเต๊อะ รายก๋านวิทยุของ 104 เฮานี่ ผับบันเทิง เรื่องของเสียงเพลง เรื่องของธรรมะ เฮามีตลอดวันตลอดคืน ศรัทธาญาติโยมก็เอาศีลธรรมต่างๆ เนี่ยมาฟังกั๋นดีกว่าเนาะ ญาติโยมอย่าไปกึ๊ดอะหยังนักเนาะ อันอย่างตี้อาตมาว่าเป๋นประจ๋ำอะ อย่าไปกึ๊ดเรื่องนั้นเรื่องนี้ มันเปื้องหัวเฮานะ มันหนักหัวเฮา เอาเรื่องเฉพาะตี้มันเบาสมองกั๋นแล้วกั๋น อ่ะ อาตมาก็เล่าไว้แต่อี้เน่อ เฮาขอฟัง ฟังไปโดยเพื่อจะฮับฮู้เนาะ เออ อ่ะจ้ะ บ่ได้ตกข่าว บ่ได้ตกข่าว เปิ้นฮู้เฮาฮู้ก็บ่ละ เปิ้นฮู้เฮาฮู้ก็ปอ รักษา เดี๋ยวโรคโควิดเนี่ย อย่าไปกึ๊ดนัก มันไปบ่ดีวิตกนะ ทุกวันทุกวันนี้ส่วนใหญ่จะเป๋นวิตกกังวลเนี่ย เป๋นอย่างนั้นมากกว่า ถ้าเป๋นปี้นี่ปี้บ่กั๋วสักหน่อยเจ้า ถ้ามันจะต๋าย ถ้ามันจะต๋าย มันจะต๋าย ก็เฮาก็ปล่อยนะ แต่ส่วนมากหลายๆ ผู้หลายๆ ท่านบ่ยอมปล่อยก็คือกั๋ว บางคนนี่กั๋วแต๊นะ เออ เป๋นได้ก็ฮักษาได้หรอก ครับ เป๋นได้ก็ฮักษาได้หนุ่ยเนาะ ครับ เป๋นหมดอะ ทั่วโลกอะ มันบ่ใจ้ก้าเฮาดอก ถ้าเฮาคิดว่าบ่ใจ้ก้าเฮาเนี่ย ครับ ตื่นอยู่เนาะ เนี่ย เออ แต่คนส่วนใหญ่เฮาเนี่ย ก็คิดว่ากั๋วอย่างเดียว ครับ มันก็มีหลายๆ โรคตี้ขึ้นมา ครับ ตั้งแต่เมื่อก่อน โรคซาขึ้นมา โรคซาขึ้นมา แต่ว่ามันฮ้ายแฮงละ ครับ เออ มาหาไข้หวัดนก โอ้ ครับ ไข้หวัดนกก็รุนแรง เอาไก่เอาหยังไปฝัง โรคอะหยังก็ โรคฉี่หนู ครับ เออ โรคฉี่หนู ก็เกยผ่านมา ไข้หวัด 2009 โรคอะหยัง โรคเกี่ยวกับหมู หมู โรคคัสซูอิด หรือว่าโรคหูดับ ครับ เออ มันผ่านมา โดยเฉพาะอย่างยิ่งโควิดเนี่ยมัน 3 ปี๋ซ้อน เออ โควิดนี่ได้ 3 ปี๋ซ้อน เขาก็เลยกั๋วกั๋น โอ้ โรคหมู่ตี้เฮาอู้กั๋นมาตะกี้ โรคต่างๆ บ่ว่าโรคขี้หนู โรคซาร์ โรคไข้หวัดนก ไข้หวัด 2009 นี่มันบ่มาเถิงเฮาหรอก แต่ก็กั๋วกั๋นเหมือนกั๋น กั๋วกั๋น แล้วก็ป้องกั๋นเหมือนกั๋นนะ ใส่แมสกั๋น ใส่แมสเหมือนกั๋น แต่ว่ามันบ่รุนแรง อ๋อ มัน ไปก็คืออากาศเนี่ยตี้เฮาหายใจ๋เข้าไป มันบ่เถิง 100% เนาะ บอกเถอะ ครับ ใส่มวลเกินไปนะ นะ สักคน สักคนมือแบบนี้ก็ว่าเป๋นลามาแก้น้ำเกินวันวะ เอาก็ต้องใส่แล้วก็ไปไหนมาก็ต้องถอดออกแล้วก็เอาฝังเลย นั่นสร้อยมือนะครับ สร้อยมือเนี่ย เออ ไปไหน อย่างปี้ไปวัดสายหินมา จะไม่ได้ประมาทนะ ออกก็จับไม้จับมือหลายคนเนี่ย พอขึ้นรถปุ๊บเนี่ย น้องสาวก็จะยื่นกระดาษเย็นๆ ให้ มีแอลกอฮอล์นะ หมดแล้ว เช็ดไม้เช็ดมือ เนี่ยมืออย่างเงี้ย สะอาดเลยค่ะ มาถึงบ้านก็ล้างมือ ล้างมือก่อนนะ นะ เจ้า แต่สมัยบ่าเดี่ยวเนี่ย คนเฮามันจะกั๋วกั๋นเกินไง ตื่น กั๋วเกิน เออ กั๋ว อ่ะ นั้นตี้ไปโรงพยาบาลนะ พยาบาลถามเนาะ เปิ้นตี้จะเข้าตรวจนะ เปิ้นถามว่า ปี้ฉีดยากี่เข็มล่ะ บอกว่าบ่ฉีดเตื้อ บ่ฉีดหลาย แล้วก็ตึงบ่ฉีด ว่าอย่างเงี้ย ว่าอย่างเงี้ย แน่นะ จะไปไหนเนี่ย ก็ขอสูดหายใจอากาศบริสุทธิ์ข้างนอก จะไปไหน โฮงยาเหรอ เกินวันเนี่ย นอกนั้นก็อยู่บ้านส่วนใหญ่ ภายในครอบครัวเนี่ย นั่นน่ะ กินข้าวก็ลูกหลานเนี่ยนะ แต่ว่าบ่อยู่กับละอ่อนเขานะ บ่อยู่กับละอ่อนเขา แต่เขาก็บ่ได้เป๋นหยังเนาะ น่าจะ เฮาบ่ไปหยังกับมันน่ะ แต่พอ อุ้ย ตั้งแต่ปี๋แรกจ๋นเถิงปี๋หลังนี่ มันก็ อันนึ่งเปิ้นติดกั๋นแน่ อันนึ่งเปิ้นติดกั๋นนะ โอ้ ก็อะหยังกั๋นนักกั๋นแน่ ก็ เออ ตางใดก็บ่ได้ มันบ่ใจ้อย่างแต๊เนาะ เปิ้นเป๋น เปิ้นกักตั๋ว มันก็อันนั้นมันฮักษาใผฮักษามัน คนเฮา เฮาก็ต้องดูแลตั๋วเก่าเนาะ นั่นน่ะกะ โอ้โห มันบ่ไหวนะ คือว่าเฮาจะไปอยู่ใก้คนตี้ ดีภูมิแพ้ ตี้เป๋นภูมิแพ้นี่ติดเชื้อหายหน่อย เจ้า เรื่องต่อไปเฮามีกำบ่าเก่าเนาะ วันนี้เนาะ ครับ กระด้างเกิกเลิก กระด้างเกิก ต้วงเหรออัน กระด้าง กระด้างเกิกเลิก ต้วงอะเนาะ กระด้างเกิกเลิกก็คือมันบ่ดิ้นบ่ต้วง มันบ่ไปตางใด ยืนอยู่หั้น อยู่หั้นนะ เออ คนไร้กานะก้า เออ เป๋นดั่งหิน เป๋นดั่งคนไร้กา เออ เห็ดกระด้าง เออ ว่าใดก็บ่ว่า ถ้าบ่ดิ้นบ่ต้วงเนาะ เออ ดักจื้อกื้อ บ่ปาก ถามก็บ่ปาก เอามาอย่างอันนี้นะแกเนอะ มาปะใส่ขนาดนั้นนี่นะ ก็โอ้ อิดเนอะ อันนี้ก็เป๋นกระด้างเกิกเลิกเนี่ย ครับ เออ ว่าได้ของบ่ายเนาะ กระด้างเกิกเลิกเนาะ ว่าได้ กระด้างเกิกเลิก เอามาตั้งแต่เจ๊า ว่าได้ของว่า กระด้างเกิกเลิกจอกให้เนาะ เนี่ยใดน่ะ จะอู้หยังก็บ่อู้อ่ะ ทักทายยิกยิกยิกนี่เนาะ ไปเจออย่างอันนี้ เอ้า ผ่อยากเนอะ บ่ฮู้ว่ามันจะอย่างใดเนาะ ผ่อยากเนอะ อย่างอันน่ะ ผ่อกั๋นเนอะ ไอ้หนุ่ย ครับ ไอ้หนุ่ยได้ฟังเพลงตี้ทนายเลี้ยงเปิดให้ฟังเจ้า ไอ้จุ ไอ้เก่งเลิกกั๋นเนี่ย จุ ขี้จุ ขี้จุอะ บ่ใค่จุ สวัสดีครับ ว่า ฮะ นอหนูนำหน้า ควาย งองูตามหลัง นอหนูคอควายงองู นอหนูนำหน้า แน่ งองูตามหลัง หอย หอย ขอโต้ษ หอย นนทบุรี ไม่ใจ้ นนทบุรี มันเป๋นของพระพุทธเจ้า นานาจิตตัง ไม่ใจ้ น้องนาบ้านนา หอหีบ อัน นอหนูนำหน้า หอหีบตามหลัง ปากหวานก้นส้ม ไม่ใจ้ ไม่ใจ้อยู่ไหน นะโมตัสสะ ไม่ใจ้ นอหนูนำหน้า นั่น หอหีบตามหลัง นั่นพระพุทธเจ้า ไม่ใจ้ มีสี่กำเนาะ ตี้ ครับ อภัยมณี ตี้กำ นอหนู หอหีบ นอหนู หอหีบ งองู นั่งสมาธิ นอหนู หอหีบ นั่งฟังธรรม บ่ใจ้ นั่งฟังเทศน์ บ่ใจ้ นั่งฟังพระพุทธองค์ คือใจ้อยู่ไหน นั่งซักผ้า บ่ใจ้ นั่งสงบ บ่ใจ้ นั่งบ่ดอกบ่ดาย บ่ใจ้ โมตัสสะ บ่ใจ้ นะมะพะทะ ใจ้อยู่ไหน นอปาพะทะเนี่ยมันคาถาลูก คาถา เอา เป๋นพระพุทธเจ้าหรือว่าเป๋นคำสอนหรือว่าเป๋นจะใด คำสอน เป๋นคำสอน ของพระพุทธเจ้า สอน นะโม สอน พุทธายะ บ่ใจ้ครับ สอนเรื่องหยัง อันนี้ผมบ่ฮู้รายละเอียดเด้อ พระเจ้าสอนตอนไหน ตอนหลังฉันข้าว หรือว่าตอนดึก หรือว่าตอน ผม ตอนไหน ก็อธิบายบ่ถูกเลย อธิบายบ่ถูกเหมือนกั๋นเนอะ พุทธเจ้าสอน สอนอ้ายนึก หรือว่าสอนเป๋นหมู่ สอนเรื่อยไป เรื่อยไปครับ สอนเรื่อยไป ครับ สอนป๊นดับ สอนพระสงฆ์ หรือว่าสอนพระน้อย หรือว่าสอน สอน พระมหากษัตริย์ นะครับ สอนทุกคน สอนทุกคน อ้าว ว่าไปเลย ยอมละ ไอ้นี่ ยอมเนาะ เออ ยอม น้าหมามีหาง ฮะ น้าหมา น้าหมามีหาง แบบความหมายว่าได้ อ้าย พุทธองค์ โอ้โห ความหมายเด้อ น้าหมามีหาง น้าหมามีหาง หมามีหาง อ๋อ ครับ น้าหมามีหาง เออเหอะ ขึ้นชื่อว่านอหนู ลงท้ายด้วยหอหีบ น้าหมามีหาง เป๋นไปได้ บางคนเปิ้นก็บ่ได้เฮียน เออ ครับผม ผมฮู้ความหมายของเปิ้น ครับ ครับ บอกหื้อเน่อ น้าหมามีหางเนี่ย ผมฮู้ความหมาย น้าหมามีหาง ครับ ครับ เดี๋ยวจะบอกหื้อเน่อ เดี๋ยวแปลหื้อเน่อ อ๋อ เดี๋ยว ครับ สามเณรอาจารย์จะแปลให้ เดี๋ยวแปลหื้อ เดี๋ยวแปลหื้อ ครับ น้าหมามีหาง ครับ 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 เดี๋ยวแปลหื้อเน่อ ครับ ไอ้นึก อ๋อ น้าหมามีหาง มันแปลว่าหยัง น้าหมามี แปลว่าไหว้ หางนี่มาจากคำว่าอาหัง อันว่าข้า ตั๋วข้าขอนบน้อมไหว้ นี่ อันนี้ แล้วเปิ้นก็เอามาเป๋นคาถา คาถาเป่าต๋าก็ได้ คาถามหานิยมก็ได้ ก็ใจ๊ตั๋วเนี้ย น้าหมามีหาง ก็คือข้าขอนบน้อมไหว้ นี่ตั๋วแปลมันเน่อ ความหมายของ อ๋อ น้าหมามีหางเหรอครับ ครับ น้าหมามีหางนี่นะ เอาเป๋นคาถาเป่าต๋าแดงก็ได้ บ่ต้องไปเซาะหาอันตี้กำหยาบตี้คนเฒ่าว่านะ อมต๋าแดงมาแตงต๋าต้อ ของกูย่อมเหมือนลักไป อมสหายพระ เอ้ย ก็ถ้าเราเก่งเนาะ ครับ อันนี้ใผบ่หลับบ่นอนเตื้อเน่อ ใผบ่หลับบ่นอนเตื้อ ใต้ปัญหา ใต้ปัญหาสนุก ใต้ปัญหากั๋นมาได้เน่อ นี่จะถามปัญหาข้อนึ่ง เวลา ถึงเวลาทายปัญหาละ เริ่ม คุย ทายปัญหาของญาติโยมว่า ปี๋นี้ 2565 ปี๋นี้ 2565 เฮาผ่านก๋านเฉลิมฉลองสมโภชกรุงรัตนโกสินทร์มาได้กี่ปี๋ ปี๋นี้ 2565 เฮาได้ผ่านก๋านฉลองสมโภชกรุงรัตนโกสินทร์มาได้กี่ปี๋ กอไก่ 30 ปี๋ ขอไข่ 40 ปี๋ คอควาย 50 ปี๋ งองู 60 ปี๋ อ้าว ตายปัญหา ใผบ่หลับเตื้อเน่อ ใผบ่หลับเตื้อ ลองตายกั๋นเน่อ ลองตายกั๋นมา ตายกั๋นมา อันนี้ ตายกั๋น งองู 60 ปี๋ครับ หา ลุงหนุ่ยว่า ลุงหนุ่ยเอางองู 60 ปี๋ 60 ปี๋ครับ มันใจ้ก่อล่ะ อ่ะ เอาลุงหนุ่ยว่าเนาะ 60 ปี๋ แล้วก็ แล้วใผจะตายมา ไอ้นึก ไอ้นึก ไอ้นึกกึ๊ดได้ก่อ เฮาฉลองกรุงรัตนโกสินทร์มาได้กี่ปี๋ เจ้า ปี้ซองว่า 50 ปี๋ คอควาย 50 ปี๋ คอควายเนาะ เจ้า ครับ โอ้ เปิ้นหลับเตื้อเน่อ เปิ้นบ่หลับเตื้อเนาะ เจ้า เปิ้นบ่หลับเตื้อ โอ้ เปิ้นฟังอยู่ เอ้า ใผจะตอบแทนแม่บุญ แม่บุญ กึ๊ดได้ก่อแม่บุญ ปี้พรเจ้า อ้าว แม่พรก็ได้ เฮาผ่านก๋านฉลองกรุงรัตนโกสินทร์มา บัดเดี๋ยวนี้ 2565 แล้วเฮาผ่านก๋านเฉลิมฉลองกรุงรัตนโกสินทร์ได้กี่ปี๋ กอไก่ 30 ปี๋ บ่เมินมาแม่เจ้า กอไก่ 30 ปี๋ ขอไข่ 40 ปี๋ คอควาย 50 ปี๋ แล้วก็งองู 60 ปี๋ ไก่ เดี๋ยวกอไก่ อ้าว แม่จันติ๊บ แม่จันติ๊บก็ได้ แม่บุญก็ได้ เดี๋ยวกอไก่กองู โอ้ เปิ้นเข้ามาเลย อ้าว เจ้า แม่เอา 30 ปี๋ 30 เนาะ เจ้า อุ้ย แม่บุญกะ แม่บุญครับ แม่บุญ เจ้า เจ้า ต้องหาที่กี่ปี๋พ่องก็เจ้า 30 40 50 60 พี่พรเอา 40 ปี๋เจ้า เจ้า 40 ปี๋เนาะ นี่ ข้อเลยนี่ ครบทุกข้อเลย ครบทุกข้อเนาะ มาแหม มาแหม มาแถม มาแถม มา 30 ปี๋ครับ ไอ้ปง ปงปากซางครับผม อ๋อ ไอ้ปง ครับ ฟัง ไอ้ปงว่า ฟังอยู่ เหรอ ไอ้ปงนึกว่าหลับแล้ว ฟังอยู่ ตื่นมาพอดีอะ ไอ้ปงเนาะ ไอ้ปงกี่ปี๋ครับ ครับ เอ้า ใผจะตอบมาแถม ตอบมาเอากั๋นม่วนๆ เอ้า 30 40 50 60 ดู เจ้า น้องไหม เจ้า เอา 40 ปี๋นะเจ้า 40 อันพี่พรเนาะ เจ้า เจ้า ก็ขอไข่ 40 พี่พร ข้อไหน ข้อขอไข่ 40 เจ้า เอาเบอร์ไอ้หนุ่ยนะเจ้า ฮะ เอาเบอร์ไอ้หนุ่ย ไอ้สมศรี อ๋อ แม่สมศรี เจ้า สมศรี งองู กอไก่ มีอยู่ก่อ มีอยู่ก่อ ฟังอยู่นี่ เพราะว่ามันหลับแล้ว ฟังจะไหลเหรอ ฟังจะไหลอยู่เนาะ เอา บ่มีใผจะเฉลยแล้วเน่อ แอน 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 มีใผจะเฉลยแล้ว ในปี๋ 2525 เปิ้นได้จัดงานฉลองสมโภชกรุงรัตนโกสินทร์ครบรอบ 200 ปี๋ ถ้านับมาต๋อนนี้ 2565 ก็ได้ 40 ปี๋ ข้อขอไข่เป๋นข้อถูกต้องเน่อ 40 ปี๋ พี่พรก็ พร ฮะ เอา เปิ้นเฉลิมฉลองเมื่อปี๋ 2525 ฉลองสมโภชกรุงรัตนโกสินทร์ครบรอบ 200 ปี๋ เฮาผ่านมาต๋อนนี้ 40 ปี๋ ปอดี ปอดี เมินก็ได้เนาะ นักนะ มันก็บ่เมินแน่ แต่ว่ามันก็เข้าไป โห เมินขนาดเนาะ เออ 2525 อ๋อ เป๋นบ่าวน้อยอยู่นี่ ครับ เป๋นบ่าวน้อยอยู่นี่ เออ เฮายังบ่ฮู้ภาษีภาษาหยังเตื้อนี่ อายุประมาณ 14 15 นี่กา นี่ อ้าว เพราะว่าคนรู้รอบตัวเนาะ ครับ อ่ะ อาจารย์สมัครมีอะไรวันนี้ ครับผม อ๋อ เนี่ย มีหยังวันนี้อ่ะ หยัง อ๋อ สามหน้าหกหู สองหาง ตี๋นน้อยลอยยาว หยัง อ๋อ อะไรก่อ อะไรก่อ สามหน้า สามหน้าหกหู สองหาง ตี๋นน้อยลอยยาว เอ้า สามหน้าหกหู สองหาง ตี๋นน้อยลอยยาว สมัยยังไม่มีรถ เขาใช้กั๋นอะ เรือ ยังไม่มีรถนะ เอาควายเอาวัวมา ล้อ ล้อเกวียน ครับผม คนขี่ล้อเกวียน ล้อ เออ ข้อ หกหู งัวสองตั๋ว สี่หู คน เล่นอะไรนะ โอ้ รวมหมดอะ งัวสองตั๋ว ไอ้หยอ สามหัว สองแขน สองแข้ง สามหัว ครับ สองแขน สองแข้ง เอ้า ไม่ อะไรนะ ไม้กานสองหัว คนหนึ่งหัว แล้วสองแข้งนี่คือแข้งคน เยอะ อธิบายละเอียดเนาะ ไอ้ ถูกต้อง สมัยมีน้ำปลาหรอ ยายมาเหรอ เฮาก็เคยโดนแบบมาละ โดนหมดอะ แจ้งบ่แจ้ง ไปหาบน้ำละ เหี่ยวบ่ได้หาบ หาบนั่นน่ะ อาบด้านกับโคตรวอก อาบด้านกับโคตรวอก ปิ๊กมาเล่นน่ะ ตอนคนอาบน้ำเนาะ อาบน้ำปิ๊กน่ะละ โอ้ อ่อนไหล่พวกแขนนั้นแน่นตึก พระอาจารย์นิพนธ์นะครับผม อาจารย์นิพนธ์ขั้นมาอ้อมสวย อาจารย์นิพนธ์ นิมนต์ครับ มีหยัง ครับผม เดี๋ยวมารับก็มากะ ครับ อาจารย์นิมนต์ครับ คะแนนเดือนกุมภาพันธ์นะ เดือนมกราคมนี่โยมต้องก็เป๋นแชมป์ เดือนนี้ก็รักษาแชมป์ได้อยู่นะ ไป 93 คะแนน แล้วก็ตามด้วยโยมพร 59 คะแนน แล้วก็แม่คุณโยม โยมกรกมล 52 คะแนน ก็ติดตามด้วยแม่บุญ 34 คะแนน โยมมาลีได้ 22 คะแนน เดี๋ยวก่อน นอกนั้นก็ต่ำ 20 ต่ำ 20 คงไม่ต้องอ่านแล้วเนาะ ส่วนโยมพร เดี๋ยวส่งที่อยู่หลังไมค์หน่อยนะ คงฟังอยู่นะ โยมตองศรีนี่ใจเย็นๆ นะ ให้หายโควิดกันนะ เดี๋ยวของขวัญไปถึงบ้านแน่ โยมพรก็ส่งที่อยู่มาก็แล้วกัน แล้วก็พูดกันไปเรื่อยๆ กำลังทายปัญหาอะไร ตอนนี้รวบรวมเสร็จแล้ว เดือนนี้ เดือนกุมภาพันธ์นี่นะ คะแนนรวมทั้งหมดก็ 309 คะแนน ก็ยังต่ำกว่าเกณฑ์อยู่ หายไปอยู่ประมาณ 91 คะแนน ครับ ตั้งเป้าไว้ 400 คะแนน ประมาณ 400 แต่เดือนมกราคมนี่ 185 คะแนน ก็ 2 เดือนนี่ก็ประมาณ 400 กว่าคะแนน ก็พอดีพอดีเนาะ 400 กว่าคะแนนเนาะ ครับ เลขสวย จ้ะ 2 เดือนนี่ พรุ่งนี้วันนี้ มันจะสงสัยจะมี 9 มี 0 มี 5 มั้ง ว่าไปเรื่อยแหละ มันจะตีเป๋นหวยไปเรื่อย เดือนที่แล้ว 185 มันไม่ออกสักอย่าง เดือนนี้ 309 คะแนน โอ้ ห่างกันเป๋นร้อยเหมือนกันเนาะ 185 305 เอาแล้วมันก็ออกเลขของไอ้หนุ่ยอะ เดือนหน้าว่ากันใหม่ ผ่านไปแล้วสองแชมป์ แชมป์เดียว รักษาแชมป์ได้ตลอดนะ ถูกต้อง สองห่างคนอื่นเยอะเลย เอาก่อนพี่ต๋องก็ เหมือนใครหายไป อาจารย์สมัคร อ่ะ ต่อเลย เดี๋ยว อาจารย์สมัครครับ ครับผม อ๋อ อยู่ ครับผม อาจารย์นิพนธ์มีเหรอ ไม่มี มีปัญหาจะถามเนาะ ครับผม ครับ ครับผม ห้ามโยมหนุ่ยโยมไหม ตอบก็แล้วกันเนาะ ครับ เอ๊ะ อยากถามความคิดเห็นของอาจารย์สำเนียงรักษ์สักหน่อยเนาะ ครับ ยามที่หมดแรงนี่จะทำยังไง อาจารย์สำเนียงรักษ์ โยมพี่สมัยไม่ต้องบอกนะ ยามเมื่อหมดแรง อยากถามความเห็น ยามที่หมดแรง ยามเมื่อหมดแรง จะทำยังไงดีนะ จะทำยังไงดี ครับ ถามยาวๆ ก่อนเนาะ ยามที่หมดแรง ยามที่อ่อนล้า ยามที่ท้อแท้ ยามที่มีปัญหา อยากได้คำแนะนำว่าเราควรจะทำอย่างไร โยมหนุ่ยดักๆ ไว้เด้อ โยมไหนก็ไม่ต้องอู้หรอก ผมอยากได้คำตอบ อยากได้คำแนะนำนะ ไม่ใช่ว่าคำตอบ คำแนะนำ ยามตี้หมดแรง ยามตี้อ่อนล้า ยามตี้ท้อแท้ ยามตี้มีปัญหาเนี่ย ครับ มันออกในติ๊กต็อกนะ ติ๊กต็อก ติ๊กต็อกอะ ครับ ใช้สติสัมปชัญญะเนาะ ใช้สติสัมปชัญญะ แล้วก็ ระลึกถึง ที่เราทำ นี่ ถามนะ ถามว่า ยามตี้หมดแรง ยามตี้อ่อนล้า ยามตี้ท้อแท้ ยามตี้มีปัญหาเนี่ย ครับ มันจะได้ดีฮะ ผมจะเอาหูไปนา ตาไปไฮ่ นั่นแหละ ขอได้ กำลังใจนะ ขอให้มี ขอพลังใจสู้เข้าไป จะสมัครว่าไง จะสมัคร ครับผม จะสมัครครับ ครับผม ต้องถามท่านพระครูสมุห์วิศวัตรก็ได้หรอก ยามตี้หมดแรง ยามตี้อ่อนล้า ยามตี้ท้อแท้ ยามตี้มีปัญหา เอาตี้ยากได้ ยามหมดแรง ปิดประตู๋ ปิดประตู๋หมด มา ไปสักคนอะ โยมพรน่ะ หมดแรงก็ฉันข้าวต้มครับผม โยมบุญว่ามาเนอะ ถ้าหมดแรงก็ฉันข้าวต้ม ฟัง เดี๋ยวแนะนำ ธรรมะ โยมไหม โยมไหม เฉยๆ น่ะ โยมไหม ไม่ได้ถามความเห็นโยมไหมเลยนะ ยามหมดแรงก็ฉันข้าวต้มครับผม อาจารย์สมัครว่าใดก่อ ยามหมดแรงก็ฉันข้าวต้มครับ ฉันข้าวต้มว่าไป เอาคำถามอาจารย์นิพนธ์เด้อ ครับ ยามตี้หมดแรง ยามตี้อ่อนล้า ยามตี้ท้อแท้ ยามตี้มีปัญหานี่ เฮาจะได้ดีหา เจ้า โยมพรตอบว่าหลับ โยมพรว่าใด หลับ หลับอย่างเดียว รู้แล้วไง ฟังอะ ก็บอกว่างี้นะ อาจารย์สำเนียงว่า ครับ เฉลยเนาะ โยมหนุ่ยเนาะ โยมหนุ่ยบอกว่าเอ๊ะ ยามท้อแท้ ยามหมดแรงเนาะ ใจ้ ยามตี้หมดแรง ยามตี้อ่อนล้า ยามตี้ท้อแท้ ยามตี้มีปัญหาเนี่ย ครับ ยามมันบ่ดี เฮาเปลี่ยนเป๋น รปภ. ก่ะ โยมไหมบอกที ยามตี้หมดแรง มันบ่มีแรงนี่ อะใด หลับ หลับวัด หลับคืนฮุ่งเลยอะ เออ หลับคืนฮุ่งอะ ครับ ยามตี้อ่อนล้า ยามตี้บ่มีแรงอ่อนล้าเนี่ย ยามตี้ท้อแท้ นั่งกกงกน่ะ มันบ่กึ๊ดอะหยังเลย เอามือกำขมับอยู่น่ะ ว่าหลับฝันดี บอกเจ้านายมันอยู่ เดี๋ยวมีโทรศัพท์มา โยมพรแกจะมาแก้ปัญหายังไง เจ้า เจ้าน้องไหม เจ้า เวลาหมดแรงอ่อนแรง นอนละ นอนฟังธรรมะคลายเครียดนะเจ้า เดี๋ยวจะให้โยมไหมบอก เดี๋ยวจะให้โยมไหมบอก ปิดประตู๋หมดแล้วเนาะ โยมพรว่าไง โยมพร จะถามความเห็นสักคนก็พอละ เดี๋ยวจะบอกวิธีการแก้ปัญหา แนะนำ ทุกวันตอบมาตะกี้กำเดียว ยาม อันอ่อนแรงเนี่ย หลับน่ะ โยมหนุ่ยว่าจ้าง รปภ. แทนเนาะ ครับ เออ เกือบถูกนะโยมหนุ่ยเนี่ยนะ เรียกผมว่า เกือบถูกอะ โอ้ย ยามมันอ่อนแรงอะ คำว่ายามนะ อาจารย์อารักษ์ ครับ คำว่ายามเนาะ ครับ ยาม ถามว่ายามตี้หมดแรง ตี้ไม่มีแรงอะเนาะ ยามตี้มันอ่อน มาบ่ได้ก็อ่อน ต๋อนเจ๊าง่วงเหง้าอะหยังพวกเนี้ย ยามตี้ท้อแท้ มันนั่งกุมหัวอยู่ โอ้ พระเจ้า พระเจ้าจะหุงหาอาหาร เอาหยังมากิ๋น เนี่ย ท้อแท้ ต๋ามตี้มีปัญหา คือแก้ปัญหาไม่ได้ พวกเนี่ย ยามเนี่ย รถมาจะจอดเล็งใดดี แก้ปัญหาเขาไม่ได้อะ แต่เป่านกหวีด วี๊ด วี๊ด วี๊ดอะ แต่ไม่เป็นเรื่องสักอย่างอะ เลิกจ้างเนาะ อาจ๋ารย์เนาะ เลิกจ้างมาเลยเนาะ เลิกจ้าง เออ ใช่ อันเนี้ย กำแนะนำตี้ดีตี้สุดก็คือเลิกจ้างมาเลย โยมหนุ่ยบอกจ้าง รปภ. แทนนี่เกือบถูกกันเนอะ มีต๋ามคนนึ่งเหรอ เมื่อมันหมดแรง ไม่มีแรงก็ไม่ต้องมาทำงานละ ใช่ ไล่มันออกไปเลย เลิกจ้าง ยามคนนึ่งมันบอกว่า เจ้านายเปิ้นหื้อมาเป๋นยามเนาะ แล้วมันบอกว่า เมื่อคืนผมฝันดีเนาะ ผมฝันดีขนาดตัวเจ้านาย เจ้านายว่า อ๋อ เสียงแว่วๆ อยู่ก๋างตุ้งอยู่นะเนี่ย สงสัยมันหื้อหลับเลยนะ เอาเก็บมาบอกอยู่ เลยเปิ้นเลิกจ้างมัน เปิ้นถามว่า เลิกจ้างเลย มาอยู่ก่อยลูก อยากได้กำแนะนำแบบนี้แล้วก็ โอ้ มาพูดบ่ต้องมาครับ มันหื้อออกมาเนอะ เห็นบ่ เออ เนี่ย ยามพวกเนี่ย เป๋นชอบพวกเนี่ย วันพูดนี้หรือไม่ต้องมานะวะ วันหื้อมาก็ครับ หรือทำงานเร็วมากอะ โอ้ ผมเอี้ยครับ ผมคนเร็วหัว หรือทำงานเร็วมาก พรุ่งนี้หรือไม่ต้องมา วันหื้อมาก็ครับ ต๋ามเวลาแล้วก้า จะลาไปก่อนแล้ว อ๋อ แต่ว่า อันก่อนสักสองสามเสด็จก่อน ไม่รู้ไปกดไว้ตรงใดนี่ เว็บ เสียงก๊อบก๊อบแก๊บแก๊บครับผม พระอาจารย์เหยียบใบไม้ก้า เว็บไปก่อนเด้อ ดึกแล้ว วันศุกร์มีงานต้องทำอยู่ ครับผม ครับผม เดี๋ยวดูก่อน ครับ อายุ วัณโณ สุโข สุขัง ให้หลับฝันดี ตื่นมีพลัง เรื่องสุขสมหวังได้โปรดพรั่งพรู อยู่ดีมีสุข สนุกเป็นอยู่ บุญนำค้ำชู ปูทางร่ำรวย ร่ำรวยทุกคน ขอเจริญพร กราบนมัสการครูบาอาจารย์ทุกท่านครับผม เจริญพร สาธุครับผม ครับผม กราบนมัสการพระอาจารย์ครับ เล่มตี้ 27 28 ก็จะหวยออกละ แจ๋งรักอยู่น่ะ นะ แจ๋งรักให้ดูนะครับ ดูค่ะ รู้หน้าจอน้องเขาต้องขึ้นจ้ะ อะหยัง ฮะ อะหยัง เนรักอะ เนรักอะ เนรัก รักปิ้ง ช่วงอำลารายการ Welcome to call back service. For English, please 2. ฝากหมายเลขนี้กด 1 ฝากหมายเลขโทรกลับหมายเลขอื่นกด 2 ฮัลโหล หมด นี่ก็โทรมาอำลารายการได้เน่อ ครับผม มาแล้ว ลุงหนุ่ย เที่ยงคืนแล้วเนาะ ครับผม เนี่ย ถ้ากำโทรศัพท์แบบนี้นะ เนี่ย อ๋อ เสร็จแล้วครับ แป๊บนึ่งเนาะ สามเณรเอาลักตวยมาละ ลุงหนุ่ยก็มาแล้ว น้าไหมก็มาละ ครับผม ครับผม อ่ะ ต้องทำ สักคำถามนะ เอาสักคำถามนึ่งก่อ ไอ้หยอ ผักอะหยัง ไอ้หยอ ผักอะหยังจื้อสัตว์ ผักกิ๋นได้เนี่ย ผักกิ๋นได้แต่จื้อเป๋นสัตว์ เป๋นสัตว์อะ จื้อเป๋นสัตว์อี้ ครับ จื้อเป๋นสัตว์ จื้อเป๋นสัตว์ แต่เป๋นผัก เป๋นผักกิ๋นได้แหละ เออ เออ ผักกูด ว่านหางจระเข้ บ้านน้องใหม่ก็มี ว่านหางจระเข้ ครับ แต่มันน้อย มอกมาหาดีนะ แต่จื้อมันเป๋นสัตว์เน่อ อั้น ครับ หญ้าหยียอบ บ่ใจ้ ไม่ได้ ไอ้นี่มันกิ๋นได้เหรอ นั่นหญ้า นั่นหญ้าขี้หลับ เมล็ดทานตะวัน ผักอะหยังจื้อเป๋น ผักกิ๋นได้นะ กล้วยใต้ จ้อก็ได้ ผัดก็ได้ เอ๊ะ จอผักกาด จื้อมันเป๋นสัตว์อะ ต้นมันใหญ่ก่อ ต้นไม้บ่ดีนะครับ หน่วยมันกลมหรือว่าหน่วยมันเป๋นแบน มีหน่วยครับ มีก็ใบกับดอก บรรลินไม้ ครับ ตี้เปิ้นจอผักกาดน่ะ พวกเฮาผักหยัง จอผักกาดป้อง ผัดป้อง พวกจื้อมันเต็มๆ อะ บ้านเฮาผักกาดอะ จื้อมันเต็มๆ อะ นี่มีตั๋วอย่างนำหน้าดู กอไก่อะ กอไก่ กกงก ผักอะหยัง กกงก ผัดเหี่ยวอะกะ เอาละบ่ เออ มาแล้ว เตรียมไปมา ฟังจ๋นจบเลย เจ้า เจ้า อะไรตอบว่าอะไร ผักกวางตุ้ง เออ กวางตุ้งนี่หว่า ครับ ผักกวางตุ้ง ผักกวางตุ้ง มันเป๋นยังไง ผักกวางตุ้งเป๋นยังไง ได้ก็ว่า เอาเสียงของจอ แม่ครับ ยายแดง แดง อ๋อ ยายแดง แดงดอกล่อม อ๋อ แล้ว มาแล้ว มาตอนพระจันทร์เต็มดวง เจ้า ดอกอะหยัง อ้อ ตี้มันบ่บาน มีบ่บาน บ่หอม ดอกบานไม่รู้โรย อ๋อ ปลูกแต๊ปลูกว่าไปขายก็บ่รวยสักเตื้อละ บานแล้วก็บ่รวยเนี่ย โอ้โห โอ้ ปลูกแต๊ปลูกว่าบ่รวยสักเตื้อ แม่แดงมีหยังครับ มีหยังอ้อก่อครับ มีหยัง โอ้ มาหลับก้าตื่นนี่ โอ้ เสี้ยงหมดก่ะ ขายเสี้ยงหมดเนาะ บ่เหลือเสี้ยง เจ้า เอานึ่ง เอานึ่งบ่เหลือเนาะ ตี้ผมขอเพลงฝากแม่แดงได้ยินก่อ ไม่จะขายอะ ขายบ่ถูก ไม่จะขาย ขายบ่ถูก โอ้ ใจ้ใหญ่ เพลงไอ้หนูขอเจิญเจิญอย่า นั่นน่ะ เจ้าคือ เจ้าคือ ชนะ เจ้า ต้องสู้เนาะ ถูกแล้วเหรอ มากดมาลูก แสดงว่าก็ฟังตั้งแต่เจ๊า ฟัง ฟังอะ มันม้อยไปอะ เจ้า ฟังแต๊ๆ มันมิ่งไปไหนอะ โอ้ มิ่งไป ไป เจ้า ไหว้สาเณรลูกเณรนักเณร เจ้า โอ้ อย่างนัก โอ้ โถ เป๋นหยัง เป๋นหยังก่อ หมู่เดียวกั๋น ไม่ ครับ ธรรมะคลายเครียดเหมือนหรอ ขอฟังเพลงประคองเขาอยู่ ครับ ครับ ขอหลังไมค์ หน้าไมค์บ่ได้ อ๋อ พบกั๋นตี้หลังกูนะก่ะ ครับ ครับ ไป วันนี้นอนหลับฝันดีเน่อ เจ้า ทุกคนเน่อ โชคดีเหมือนกั๋น ครับ ครับ ครับผม ใจดี ไม่ตายนี่นักเป็นแน่ อ้าว อนุโมทนา ยายแดง ยายแดง แม่โชคดีเหมือนกั๋นนะเจ้า รับ ครับ เจ้า เจ้า วันนี้28แล้ว วันนี้เนาะ 27อยู่ เออ เข้า28แล้ว 28ละ อ่ะ 28 เออ ผู้ฟังยังบ่หลับบ่นอนเตื้อนะเจ้า มาล่ำมาลานก่อนเนาะ มาล่ำมาลานก่อน เถิงเวลาตี้เฮาจะได้ลากั๋นแล้วเจ้า หมดเวลาก่อนนะครับ เจ้า ครับ รถเอามาก็ไฟ รถเอามาก็ไฟบอกไง ไฟดับไฟงมเลยเนอะ ลาก่อนนะเลยครับ ครับผม กราบไหว้สาอาจารย์ครูสมุทรครับผม เมตตาครับ ไหว้สาอาจารย์มาครับผม เจริญพร ลุงหนุ่ย ไหว้สาอาจารย์นิพนธ์นะครับ อาจารย์รักครับผม ครับ สวัสดีพี่สมัยครับ ครับ ดีฝันดีทุกท่านทุกคนนะครับ ครับผม สวัสดีครับ 120 120ครับผม เจ้า ต่อไปเป๋นสำเนียงเนารักเจ้า ครับ มาเถิงรอบสุดท้ายของรายก๋านนั้นเน่อ ก็ขออวยพรหื้อทุกท่านมีแต่ความสุขความเจริญ ตี้ใจ๋ตี้เฮาจะยึดเป๋นตี้เปิ้งในต๋อนนี้ก็คือบุญ บุญ ทาน ศีล ภาวนา ขอหื้อท่านนึกสิ่งนี้เป๋นประจ๋ำ บ่ต้องไปนึกเถิงอย่างอื่น เอาอันเนี้ยเป๋นตี้เปิ้งตี้อิงเต๊อะ ศรัทธาญาติโยม ตื่นเจ๊ามา ขอหื้อพบแต่ความสุข พบแต่สิ่งตี้ดี พบแต่สิ่งตี้เป๋นมงคล วันนี้ก็ ขอขอบคุณท่านอาจ๋ารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ แล้วก็ขอบคุณท่านอาจ๋ารย์สมัครด้วยนะครับ ครับผม ครูบาอาจ๋ารย์ ขอบคุณศรัทธาญาติโยมสาธุชน ตี้เปิ้นฟังรายก๋านธรรมะคลายเครียดนี้เป๋นประจ๋ำ เสาร์อาทิตย์หน้าก้อยมาปะกั๋นใหม่ วันนี้ก็ขอบคุณโยมปี้พิสมัยตี้ได้เอื้อเฟื้อเวลาหื้อ ก็ขอทุกท่านนอนหลับดีฝันดี คิดแต่สิ่งดีๆ ตื่นมาสดใส เน่อ อายุมั่นยืนยาวเหมือนกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง สาธุเจ้า ท่านครูบาเจ้า สาธุ อัปปมาทะระตาโหถะ ท่านทั้งหลายจงเป็นผู้ยินดีในความไม่ประมาท ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นมาเป็นสุข ขอกราบนมัสการและเจริญพร เจ้า สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสายตี้มาช่วยกั๋นจัดรายการแบบสนุกสนานเลยนะเจ้า สำหรับวันนี้ ขอบคุณพระครูสมุห์วิศวัตร วรกิจโจเจ้า ตี้ควบคุมรายการนี้มาโดยตลอด ทั้งความเมตตานี้มาโดยตลอด ควบคุมเสียงเนาะ เลือกเพลงคุณผู้ฟังได้ฟัง โดยสำหรับข้าเจ้าพิสมัย สุริโยดรเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ต้องขอบคุณทีมงานตวย บ่ใจ้ว่าข้าเจ้าคนเดียวนะเจ้าเนาะ ขอบคุณไอ้หนุ่ยตวย ขอบคุณพระอาจารย์นิพนธ์ตวย ขอบคุณพระอาจารย์อารักษ์ ปัญโญนันท์ อาจารย์สมัครตวยนะเจ้า ทุกคนทุก ที่พอเป็นนะเจ้าเนาะ มีส่วนทุกคนเลย ตี้มาช่วยกั๋น ผู้คนตี้เรียกว่า มาช่วยกั๋นอยู่ตลอด ถึงแม้เฮาจะอยู่ยาวขนาดไหน คุณผู้ฟังก็อยู่เป๋นคู่ตลอด อันนี้เรียกว่าเป๋นเปื้อนกั๋นแต๊เจ้า เฮาก็ฮู้จักกั๋นมาเมินแล้วเนาะ เจ้า ก็ฮู้จิตฮู้ใจ๋กั๋นดีเจ้า โดยเฉพาะไอ้หนุ่ยนี่ก็ทำบุญเมื่อใดก็ช่วยกั๋นตลอดเจ้า ก็ต้องขอบคุณไอ้หนุ่ยนักๆ เลยนะเจ้า สำหรับวันนี้ข้าเจ้าต้องลาคุณผู้ฟังไปก่อน เฮาจะพบปะกั๋นใหม่เจ้า อาทิตย์หน้า 3 ทุ่มถึงเที่ยงคืนนะเจ้า สำหรับวันนี้ต้องลาคุณผู้ฟังไปเพียงเท่านี้ก่อน สำหรับก๋ำลังใจ๋นะเจ้า ส่งมาได้ทุกท่านทุกคนนะเจ้าเนาะ ขอบคุณนะเจ้า สวัสดีเจ้า ถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่